เป๋นปุ๊ดตี้ 28 ปุ๊ดสุดท้ายของเดือนกันยายน หลายท่านก็อาจจะแปลกหูแปลกใจ๋ ปกติทุกวันปุ๊ดนี่จะเป๋นรายก๋านของพระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี เจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร เจ้าคณะอำเภอจอมตอง เป๋นประจ๋ำ อาตมานี่ก็มีรายก๋านวันปุ๊ดต้นเดือน ทุกวันปุ๊ดต้นเดือน อาตมารับผิดชอบ แล้วก็ถ้าวันใดติดธุระก็ยกเวลาหื้อท่านพระอาจ๋ารย์ไมตรี ขเวสโก วัดพระพุทธบาทตากผ้า แล้วก็ปุ๊ดตี้สองตี้สามของเดือน อันนี้ก็จะเป๋นท่านเจ้าคุณสุวรรณเมธี แล้วก็ปุ๊ดสุดท้ายของเดือนก็เชื่อมสัญญาณตี้ มจร ลำปาง อันนี้ญาติโยมก็ขอหื้อได้ทำความเข้าใจ๋กับก๋านดำเนินรายก๋าน ก็ยังบ่เข้าตี้ดีแต๊เตื้อ อาตมาภาพก็ห่างเหินเวลาเมื่อคืนมาโม้นน่ะเนาะ ต๋ามปกติแล้วก็ต้องมาจัดรายก๋านทุกคืนวันปุ๊ด เป๋นเมื่อก่อนนี่จัดวันปุ๊ดนะ เหมาคนเดียวเลยทุกวันปุ๊ด แต่ระยะหลังมานี่ก็จัดสรรปันเวลา ถวายเวลาหื้อครูบาอาจ๋ารย์เปิ้นได้ดำเนินรายก๋าน ประกอบกับตั๋วเก่าก็ได้ลุกเจ๊าตวย จัดรายก๋านเมื่อเจ๊าตวย รายก๋านเมื่อแลงก็มี เนี่ย เมื่อค่ำก็มี อย่างวันเสาร์วันอาทิตย์นี่มีเมื่อค่ำ วันเสาร์ก็ปั๋นหื้อตุ๊ลุงยองไป เมื่อแลงก็รับผิดชอบในวันอาทิตย์เหีย 6 โมงเถิง 2 ทุ่ม มาปะกั๋นแล้วก็บ่หื้อได้ขาดแคลนเสียเวลา บางสถานีเปิ้นก็มีเวลาเถิง 3 ทุ่ม บางสถานีก็อยู่กั๋นยาวจ๋นเถิงเวลา 4 ทุ่มไปเลย เจริญปอนต้อนรับญาติโยมตี้เข้ามาชม เข้ามาฟังผ่านระบบเฟซบุ๊ก ถ่ายทอดสดตางเฟซบุ๊กตวย ก็ขออนุโมทนา สถานีวิทยุทุกคลื่นตวยในเครือข่ายคลื่นสีขาว บ่ว่าจะเป๋นตางเมืองฝาง เวียงป่าเป้า แม่แจ่ม แล้วก็ทีมงานของคุณดารุณีมีทุกตี้นะ ของคุณดารุณีนี่มีหลายสถานี ตางเวียงป่าเป้า ตางแม่สาย แม่จัน เจียงแสน เจียงฮาย พะเยา เมืองน่าน เมืองแป้ เปิ้นเชื่อมสัญญาณหื้อ ก็ต้องขออนุโมทนา ในตี้พื้นตี้ใก้ฮิมนี่ก็มีตี้ละปูนเนาะ ละปูนนี่ก็มีบ้านแป้นเรดิโอ เจียงใหม่เฮาก็มีหลายคลื่น ตางในเวียงก็ฟังได้ตี้ 104.50 ต๋อนนี้เปิ้นฮับสัญญาณอยู่ อาตมามาแตนท่านเจ้าคุณเน่อ คืนนี้นะ พระเดชพระคุณท่านเจ้าคุณเปิ้นมีภารกิจนัก เนื่องจากตี้วัดพระธาตุศรีจอมตองนั้นก็มีงานทำบุญชาตการ พระเดชพระคุณหลวงปู่พระพรหมมงคล ทำบุญ ถ้าว่าหลวงปู่ยังมีชีวิตอยู่ เปิ้นก็ทำบุญอายุวัฒนมงคลหลวงปู่นะ ก็ทำบุญหื้อกับหลวงปู่ วันพูกแถมวันตี้วัดพระธาตุศรีจอมตอง ญาติโยมตังหลายมาปะกั๋นแล้ว วันนี้จะอู้เถิงเรื่องแผ่เมตต๋าหื้อศัตรู๋ แผ่เมตต๋าจะใด แผ่เมตต๋าหื้อศัตรู๋ เจ้ากรรมนายเวรก็คือสัตว์น้อยสัตว์ใหญ่ตี้เฮากิ๋นเข้าไปเป๋นอาหารนะ เฮาชอบกิ๋นหมู เฮาชอบกิ๋นเป็ดกิ๋นไก่นะ เจ้ากรรมนายเวรของเฮา ถ้าเฮาชอบกิ๋นหมู เจ้ากรรมนายเวรก็เป๋นหมู เฮาชอบกิ๋นไก่ เจ้ากรรมนายเวรของเฮาก็คือไก่ เฮาชอบกิ๋นเป็ด เจ้ากรรมนายเวรก็เป๋นเป็ดเนาะ เป๋นกุ้ง เป๋นหอย ปูป๋า นี่ ตี้เฮากิ๋นมาตั้งแต่ โอ้ ญาติโยม ญาติโยมจ๋ำความได้อะกะ ตั้งแต่เริ่มเนาะ หลังจากตี้ละจากอาหารทารก อาหารละอ่อน ก็มากิ๋นข้าว กิ๋นข้าวก็ต้องกิ๋นกับ เนี่ย กิ๋นกับ ก็สัตว์ตังนั้นน่ะ ตี้เฮาเอามากับข้าวนี่ จ๋นเถิงบ่าเดี่ยวนี้ โอ้ ญาติโยม กี่ชนิด นับบ่ถ้วนว่ากี่ร้อยกี่ปันเนาะ อันนั้นน่ะคือเจ้ากรรมนายเวรของเฮาตังนั้น ญาติโยม เนื้อหนังมังสาของเฮา อวัยวะทุกส่วน ล้วนแล้วมีหุ้นส่วนของจีวิตสัตว์น้อยใหญ่ บางครั้งเฮากึ๊ดว่าเป๋นของเฮาคนเดียว อี้นะ ญาติโยม มันบ่ใจ้นะ บางทีเฮากึ๊ดว่าเป๋นของเฮาคนเดียว เฮาบ่เกยแผ่เมตต๋าหื้อสัตว์น้อยใหญ่ ตี้เฮากิ๋นเปิ้นไป กิ๋นเข้าไปตึงวันตึงวัน ทั้งๆ ตี้สัตว์ตังหลายเหล่านั้นเนี่ย เขาสละจีวิตของเขานะ เปื้อมาต่อจีวิตหื้อเฮา ในฐานะตี้เฮาเป๋นมนุษย์นี่ สัตว์ตังหลายสละจีวิตของเขา มาต่ออายุหื้อเฮายืนยาว นะ บางทีเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋วเนาะ บางครั้งบางที เขาก็ฮู้สึกน้อยใจ๋เหมือนกั๋นนะ ตี้เขาถูกเมินเฉย ความน้อยใจ๋ของเขาบางครั้งก็จะทำหื้อเฮาเป๋นโรคร้าย เฮาตังหลายมนุษย์เฮาเนี่ย เป๋นโรคนั่นโรคนี้ โรคมะเร็งกา โรคพยาธิกา โรคอันนั้นอันนี้เนี่ย บางทีเฮาก็เจ็บป่วยด้วยโรคตี้บ่ทราบสาเหตุ ไปหาหมอ หมอก็ตรวจละเอียดแล้วก็ โอ้ เซาะหาสาเหตุบ่ปะบ่ปบ นะ แต่บ่กองแผ่เมตต๋าก็หายเลย นี่ญาติโยม เรื่องอย่างอี้ก็มีตั๋วอย่างหื้อหัน กู้ครั้งตี้เฮาตังหลายไหว้พระสวดมนต์ อย่างเวลาเนี้ย ญาติโยมกิ๋นข้าวแลงนี่ กิ๋นข้าวกับหยังอ้อ กิ๋นข้าวกับหยัง พ่องก็ว่า โอ้ วันนี้กิ๋นข้าวกับแก๋งนั่นแก๋งนี่ แล้วก็มีส่วนผสมของสัตว์ไปกี่ชนิดอะ โอ้ บ่ใจ้กิ๋นต้าน กะปิก็แม่นเนาะ กะปิก็แม่น ฮ้าก็แม่นนะเนาะ ญาติโยม โอ้ ถ้าเฮากึ๊ดละเอียดนี่นะ กู้ครั้งตี้เฮาก่อนนอนนี่นะ เฮามาทบทวน ก็เฮาไหว้พระเหียก่อนเน่อ ญาติโยมนะ ไหว้พระเสียก่อน ก่อนนอน เฮาก่อนนอนเฮายังอาบน้ำตะ เฮายังอาบน้ำชำระร่างกาย แล้วใจ๋เฮาลอ ใจ๋เฮานี่เฮาจะชำระอย่างใด ก็คือไหว้พระสวดมนต์ แล้วก็แผ่เมตต๋าหื้อสรรพสัตว์น้อยใหญ่ตี้เฮากิ๋นเข้าไปเป๋นอาหารเข้าปากลงต๊องเฮาไป แต่ละวันแต่ละวันนี่ ก๋านแผ่เมตต๋าหื้อเขา ตี้จริงก็คือแผ่เมตต๋าหื้อตั๋วเฮาเองนะ ก๋านหื้อเขาก็เหมือนก๋านหื้อเฮา นะ เพราะเขาอยู่กับเฮาลูก ญาติโยมตังหลาย เขาคือร่างก๋ายของเฮา เขาสละจีวิตเลือดเนื้อมาเป๋นพลังงาน มาเป๋นก๋ำลังหื้อเฮา มาเป๋นโปรตีน มาเป๋นวิตามิน มาเป๋นบ่าเป๋นแฮงหื้อเฮา แม้ขณะตี้ญาติโยมก๋ำลังฟังรายก๋านอยู่ ขณะตี้ญาติโยมก๋ำลังฟังอาตมาอู้อยู่นี่ ก็ว่าเยียะอะหยังอยู่ บางท่านก็อาจจะนั่งทำงาน บางท่านก็อาจจะนอนแล้ว บางท่านก็อาจจะขับรถ บางท่านก็อาจจะอยู่ตี้ไหนตังใดก็ต๋าม เยียะอะหยังอยู่ก็ต๋าม เฮาใจ๊พลังงานอยู่ตลอด นะ พลังงานเหล่านั้นก็ได้มาจากอาหารตี้เฮากิ๋นเข้าไป เนี่ย บ่กิ๋นมันก็เจ็บต๊อง บางท่านนะ โอ้ บ่กิ๋นก็บ่ได้ต้าน มันบ่หลับ อย่างน้อยก็มีอะหยังอยู่ในต๊องให้น้อยมันจะหลับ แล้วถามว่าสิ่งตี้เฮากิ๋นลงไปนั่นน่ะ พลังงานตี้เฮาได้เนี่ย ส่วนใหญ่แล้วมันก็เป๋นจีวิตตังนั้นน่ะ พลังงานตี้เฮาได้ฮับก๋านสนับสนุนจากหมู่สัตว์ตังหลาย ก๋านแผ่เมตต๋านี่นะ ญาติโยมทำได้ง่าย สำคัญก็คือว่าเฮาจะทำหรือบ่ทำอะ บางครั้ง โอ้ ลุยไล่นอนเลย หลับไปอะ บ่เยียะสักกำ บ่ทำสักกำ อี้เนาะ ญาติโยม ทำได้ง่าย เพียงแต่ว่าเฮานึกเถิง นึกเถิงความดีของเขา ตี้ส่งเสริมหื้อเฮามีจีวิตอยู่ตึงวันเนี้ย เนี่ย เฮาหลับต๋า เฮานอน แล้วก็น้อมจิตอธิษฐาน ขออย่าหื้อเฮาเกิดโรคภัยไข้เจ็บ นะ หื้อเฮาไปตี้ไหนก็ขอหื้อมีความปลอดภัยในจีวิต อี้นะ ญาติโยมเน่อ ก๋านแผ่เมตต๋า ถือว่าเป๋นก๋านแสดงความขอบคุณต่อหลายจีวิต นะ ตี้ถูกมาเป๋นอาหารหื้อเฮา นะ แผ่เมตต๋าคือก๋านแสดงความขอบคุณต่อจีวิตสัตว์น้อยใหญ่ ตี้แปรรูปมาเป๋นอาหาร ตี้เอามาปรุงเป๋นอาหาร รสชาติอย่างถูกปากถูกต๊อง เอาวางบนโต๊ะ เป๋นเมนูเด็ดนี่เนาะ เนี่ย ญาติโยม บางเตื้อนี่ไปหันละอ่อนเขากิ๋น เออ เขาเอามาออกมาฉายตังคลิปตังหยังหื้อผ่อ ก็ดิบๆ แต๊ๆ นะ สัตว์บางตั๋วนี่ดิบเขาก็กิ๋นกั๋นนะ ขบหัวเปิ้น ดิ้นเดี่ยว เดี่ยวๆ เออ เออ เอาน้ำซอส เอาน้ำส้ม เอาพริกเนี่ยมาใส่แก้ว แล้วก็เอาจุ่มลงไป ป๋าหมึกซอสเปิ้น เขาก็ว่ากิ๋นลำกิ๋นดีว่า ปะโถ ญาติโยมตังหลาย ดิ้นกระเดี่ยว กระเดี่ยว ขบหัวเปิ้นตึ๊ด โอ้ อันล้ำเหลือมนุษย์นี่ หยังยังยัก หยังยังยักเนาะ เอาไปเอามาพยาธิเข้าแก่นต๋า เปิ้นบ่หื้อกิ๋นดิบลู่นั่น แล้วไปกิ๋นดิบ พยาธิเข้าแก่นต๋า โอ้ หมอว่าอันตราย มันบ่ถูกกับหลักโภชนาการ อ่ะ อู้ไปเดี๋ยวก็เลยเถิดไปนัก ก็มาอู้เถิงเรื่องแผ่เมตต๋า ทีนี้ญาติโยม ก๋านแผ่เมตต๋าก็คือเป๋นก๋านแสดงความขอบคุณต่อสรรพชีวิตตี้เฮากิ๋นเปิ้นไปนั่นน่ะ ตี้เอาวางบนจาน เอาวางบนโต๊ะ เป๋นอาหารมื้ออร่อย น่ะ อาหารตี้รอท่าในก๋านตี้จะขบเคี้ยว ดูเหมือนเฮาบ่ล้ำตี้จะกึ๊ดในเรื่องอย่างอี้เนาะ บางท่านบางคนว่า โอ้ ไปกึ๊ดทำไมท่าน เออ ของเลี้ยงโลก บ่ถ้ากึ๊ดแล้ว อ๋อ อันนี้ประมาท นะ บางทีเนี่ย ญาติโยมเบียดเบียนชีวิต ก็ทำหื้อเฮาอายุสั้น เนี่ย ถ้าเฮาแผ่เมตต๋าเนี่ย ทำหื้อเฮาอายุยืน อันนี้เฮากล้าลงทุนก่อ เพียงแค่ว่าก่อนนอนเฮาแผ่เมตต๋า มันบ่ใจ้ยากอะ แต่ถ้าเฮาบ่ทำเนี่ยนะ ญาติโยม อันตราย นี่ ญาติโยม บางครั้งบางทีเฮาบ่ล้ำกึ๊ดเรื่องนี้ แต่ถ้าเฮาผ่อหื้อจ้าง ผ่อหื้อหัน เฮาพิจารณานะ กู้อย่างบนโต๊ะอาหาร ตี้เฮาเอามาปรุงเป๋นอาหารน่ะ เป๋นความอร่อยเนาะ เป๋นรสชาติตี้ถูกปาก เป๋นเมนูเด็ด เป๋นเมนูหายาก เป๋นอาหารหายาก ของเขียม ญาติโยม โอ้ กึ๊ดไปกึ๊ดมา ทั้งๆ ตี้ความจริง เฮาก่ำลังกิ๋นซากศพ ญาติโยม ถูกก่อ ญาติโยมว่า อ๋อ มันก็ถูกก้า แต่ว่าต้านอู้นี่มันแฮงไป มันไปแฮงหยัง เอา อาตมาก็ว่าถูกเนาะ เฮาก่ำลังกิ๋นซากศพหมู ศพงัว ศพไก่ ศพกุ้ง ศพปู ศพป๋า ก็ถูกอะ คนต๋ายก็เป๋นศพอะ แต่ว่าเวลาสัตว์ต๋ายนี่มันเป๋นอาหารไปเสียแล้ว นี่ หมูต๋าย งัวต๋าย ไก่ต๋าย กุ้งต๋าย ป๋าต๋าย มาเป๋นอาหาร ทีนี้ถ้าว่าคนต๋ายมันก็เป๋นอาหารเหมือนกั๋น เป๋นอาหารของเชื้อโรค เป๋นอาหารของแมงงน เป๋นอาหารของหนอน อี้เนาะ ทีนี้ถ้าเฮากึ๊ดไปนะ ญาติโยม หลังจากตี้เฮาอิ่มเพียงบ่กี่ชั่วโมง จิ๊นหมู จิ๊นไก่ จิ๊นป๋า หรือว่าหูฉลามตี้เฮากิ๋นราคาแปงๆ เหล่านั้น ก้ามันอยู่ตี้ไหน ก้ามันคือความอิ่มนะ เพื่อบำบัดความหิว เปื้อบ่หื้อตุ๊กข์มันเกิดขึ้น นี่ลอ เฮาบ่ได้กิ๋นเปื้อความเมามัน แต่บ่าเดี่ยวเขากิ๋นเปื้อความเมามันนะ มันอย่างตี้ยกตั๋วอย่างหื้อผ่อตะกี้ ดิ้นกระแด่วกระแด่ว ก็เอาเปิ้นมาขบตึ๊ด ขบตึ๊ด อันนี้บ่ได้กิ๋นเปื้อบำบัดความหิว อันนี้กิ๋นเปื้อเกิดความเมามัน เกิดก๋ำลังพลังตางก๋าย กิ๋นเปื้อเพิ่มประสิทธิภาพ กิ๋นเปื้อเป๋นอะหยัง ยาเพิ่มก๋ำลัง ยาอะหยังของเขานี่น่ะ มันบ่ได้กิ๋นเปื้อบำบัดความหิว ทีนี้เฮาลองพิจารณาผ่อลอ แน่ บ่ว่าจะเป๋นจิ๊นหมู จิ๊นไก่ จิ๊นป๋า หูฉลาม ราคาแปงๆ เหล่านั้น เมื่อลงปากไปแล้ว ลืนลงคอ ตกไปสู่กระเพาะ ก็ถูกย่อย ถูกย่อยเป๋นพลังงาน ธรรมชาติกระเพาะเฮาก็แยกกากอาหารตี้มันบ่ดีใจ๊ เปิ้นฮ้องว่ากากอาหารเหล่านั้น มันก็เป๋นของเน่าของเหม็น ขับถ่ายออกตึงวันตึงวันหั้นลอ ญาติโยม แน่ เฮาอาจจะกึ๊ดบ่เถิงว่า โอ้ เฮากำลังกิ๋นสัตว์อื่น ชีวิตเฮาเนี่ยถูกเลี้ยงด้วยชีวิตของสัตว์อื่น ก๋านกิ๋นคือก๋านต่ออายุนะ วันนึ่งนี่เฮาต่ออายุเฮาสามเวลา บางคนก็ยังมีเวลาพิเศษ ตื่นมาก็หิว ลุกมาก็กิ๋น มีเวลาพิเศษ สามมื้อบ่ปอ มีมื้อพิเศษ นี่ บ่ปิ๊กบ้านปิ๊กจองเตื้อ กิ๋นต่อ ต่อไปก็ยาวไป เอาไปเอามาก็ โอ้ ญาติโยมเฮามากึ๊ดผ่อ แต่ละมื้อแต่ละวันเนี่ย เฮาได้ประหัตประหารชีวิตสัตว์อื่นหลายสิบชีวิต ขนาดใหญ่พ่อง ขนาดปานก๋างพ่อง ขนาดน้อยพ่อง บางทีนะญาติโยม ย่ำตันออกเป๋นตั๋วเด้ เป๋นไข่เฮาก็เอาเปิ้นมากิ๋นแล้ว เนี่ย ญาติโยม ถ้าสัตว์ตังหลายเขาได้เกิดมาเป๋นตั๋วก็คงจะมีนักมหาศาล แต่เฮาก็เอาไปกับข้าวกิ๋นเพียงหม่ำเดียว เนี่ย ญาติโยม ก๋านแผ่เมตต๋าหื้อสัตว์น้อยใหญ่ตี้เฮากิ๋นไปเป๋นอาหาร ก็เป๋นสิ่งตี้จ๋ำเป๋น เป๋นสิ่งตี้เฮาควรทำนะ เพราะเป๋นก๋านแสดงความขอบคุณ แล้วก็หื้ออภัยอโหสิต่อกั๋นนะ หื้อเขามีความฮู้สึกว่า เขามีส่วนร่วมในชีวิตของเฮา เหมือนเฮายินดีต้อนฮับแขก ตี้เปิ้นเตียวมาแล้วเปิ้นมาขอพักบ้านเฮา แขกก็จะฮู้สึกอบอุ่นนะ เพราะว่าหยัง เพราะว่าได้ฮับก๋านต้อนฮับจากเจ้าของบ้าน ต่อมาก็มีก๋านแผ่เมตต๋าเถิงคนตี้เฮาฮัก เฮาผูกพัน คนตี้เฮาฮู้สึกว่า เออ คนนี้เขาบ่ชอบเฮา เฮาบ่ชอบเขา คนนี้เป๋นศัตรู๋เฮา เฮาเป๋นศัตรู๋เขา คือเฮาฮู้สึกบ่ใค่ชอบ เฮาบ่ใค่อู้ตวย บ่ใค่ร่วมงานตวย บ่อยากเกี่ยวข้อง เอาไปเอามาก็บ่ใค่หันหน้า โดยธรรมชาติของคนเฮานี่นะ ญาติโยมตังหลาย ยิ่งจังก็ยิ่งได้นะ ญาติโยม บางทีนะ ยิ่งเกลียดก็ยิ่งได้อยู่ใก้ ยิ่งโกรธก็ยิ่งถูกแกล้ง เนาะ เปิ้นว่าอั้นเนาะ ญาติโยม เขาเยียะอะหยังลงไปก็เหมือนว่าจะขวางหูขวางต๋าไปเหียหมด เพราะหยัง เพราะว่าเฮาตั้งใจ๋จับผิดเขาลอ เนี่ย ญาติโยม เต้าอี้แล้วใผเป๋นตุ๊กข์ เฮาเอง เฮาเองเป๋นตุ๊กข์ เพียงหันก็เป๋นตุ๊กข์ นะ บางทีเขาขมุบขมิบปากน้อย เฮาก็ไปบอกว่า โอ้ อันนี้มันว่าหื้อกูลูนี่ มันแจ้งกูลูนี่อะ เปิ้นเยียะหยังบ่ฮู้ เปิ้นอาจจะดื่มน้ำเสร็จแล้วก็น้ำอาจจะลื่นลงคอบ่หมด เปิ้นอาจจะมุบมิบปาก ตั๋วเก่าก็ไปผ่อเปิ้น นี่ญาติโยม บ่ได้ยินเสียง ก็ยังกึ๊ดว่าเขาก่ำลังด่า แล้วใผเป๋นตุ๊กข์ ตั๋วเก่าเป๋นตุ๊กข์ เป๋นตุ๊กข์เพราะความกึ๊ด เพราะก๋านกึ๊ดเอาคนเดียว ตุ๊กข์เพราะกึ๊ด ตุ๊กข์เพราะจินตนาการ นี่เป๋นความผิดของเฮาคนเดียว บ่ใจ้เป๋นความผิดของเขา บางทีเขาก็แกล้งหื้อเฮาเป๋นตุ๊กข์นะ เพราะฮู้ว่าหื้อยาปิ๊ษแล้วนะ เฮายังยินดีตี้จะฮับยาปิ๊ษมาดื่มมากิ๋น อันนี้มันก็เป๋นความผิดของเฮาคนเดียว เฮาก่ำลังจุดไฟ เฮาก่ำลังเอาไฟนั้นมาเผาใจ๋ตั๋วเก่าเฮาคนเดียวนี่เนาะ ศรัทธาญาติโยมตังหลาย มันเป๋นเรื่องตี้น่ากึ๊ดว่า เออ คนเฮา มนุษย์เฮาเนี่ย ชอบผ่อก้าตางผิด แต่ชอบจับผิด เค้นหาความผิดเนี่ย ส่วนความผิดของตั๋วเก่านี่บ่หัน บางทีก็ชอบแต่จะหาความผิดของคนอื่น ชอบตี้จะจับผิดคนอื่น ค้นหา กี่สิบปี๋ก็เอามาอู้อยู่หั้น อันนี้ แต่ความผิดของตั๋วเองนี่บ่หัน แน่ จับบ่ถูก เมื่อจับผิดเขา บางทีก็ โอ้ พลาดโอกาสในก๋านตี้จะทำความดี ญาติโยมตังหลาย อะหยังตี้เป๋นขยะนะ เฮาก็ขนเอาเข้ามากองในใจ๋ตั๋วเก่านี่ สุดท้ายใจ๋ของเฮาก็ก๋ายเป๋นก๋องขยะตี้เน่าเหม็นนะ ศรัทธาญาติโยม บ่ใจ้หิ้งปู๋จาตี้งามนะ ญาติโยมเนาะ อันนี้เฮาจะต้องปรับปรุงวิธีกึ๊ด เปลี่ยนแปลงวิธีกึ๊ด ก็คือเปลี่ยนวิธีนะ บ่หื้อใจ๋ของเฮานี่เป๋นตี้สะสมขยะ แต่หื้อใจ๋ของเฮานี่เสมือนหิ้งตี้เอาไว้พระ เป๋นหิ้งปู๋จาพระตี้งดงาม มีดอกไม้ประดับงดงามทุกวันทุกบัน เฮาจะผ่อหาก้าความดี แล้วก็มองบวก กึ๊ดบวก อู้บวก เพราะก๋านทำอะหยังตี้มันเป๋นบวก มันได้ก๋ำไรหรอนะ ถ้าเฮากึ๊ดลบ มันลบมีกะปุดนะ มีกะปุดกะขาด แต่ถ้าเฮากึ๊ดบวก อู้บวกนะ มองบวก บวก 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 บวกขึ้นไป มันก็เป๋นทวีคูณ แต่ถ้าเฮากึ๊ดแบบลบ ลบแล้วก็หารเข้าไปแถม มันก็น้อยลง น้อยลง น้อยลง แน่ ทำหื้อเฮาบ่สบายใจ๋ มองในแง่ลบ กึ๊ดในแง่ลบ อู้ในแง่ลบนี่ นอกจากตั๋วเองเกิดตุ๊กข์แล้ว ก็ยังทำหื้อผู้ตี้อยู่รอบตั๋วของเฮาเป๋นตุ๊กข์ไปตวย ฉะนั้นญาติโยมเฮาก็ควรจะหลีกเลี่ยงในก๋านตี้จะกึ๊ดในตางลบ เพราะทั้งชีวิตของเฮานั้นมันก็จะติดลบไปตวย อะหยังติดลบมันตึงบ่ม่วนหรอเนาะ ญาติโยม อะหยังตี้มันบวกขึ้นไป ป้อก๊าแม่ขายกึ๊ดบวกมันก็ได้ก๋ำไร ถ้ากึ๊ดลบมันก็ปูดตื่น นี่นะ ก๋านแผ่เมตต๋าหื้อคนตี้เฮาฮักนี่ทำได้ง่าย โดยเฉพาะธรรมชาติเนี่ย ญาติโยม เฮาชอบใผ เฮามีความฮักใผ เฮาเกิดความสนิทสนมอยากตี้จะร่วมงาน เนี่ย บางครั้งบางทีก็พิจารณาแล้วก็ โอ้ บ่อยากตี้จะทำหื้อเขาได้ตุ๊กอกตุ๊กใจ๋ เนี่ย ญาติโยม ธรรมชาติมนุษย์เฮานี่ เวลาเกลียดใผ จังใผ บางครั้งบางที แม้แต่เงาเฮาก็ยังบ่ใค่หัน นะ มีอะหยังก็บ่ใค่หัน เฮาบ่ต้องก๋านมีส่วนเกี่ยวข้องกับคนคนนั้น ต้องก๋านเดินคนละเส้นทาง ห่างได้ยิ่งดี นะ แต่เขาลืมกึ๊ดไปว่า ยิ่งเดินหนี ก็ยิ่งถูกล่นตวยต๋าม ตวยต๋ามขนาดตี้ว่าข้ามภพข้ามจาติ นะ จะมีใผกึ๊ดได้พ่องว่าศัตรู๋บางคนตั้งปรารถนา ขอเกิดเป๋นลูกของเฮาก็มี เปื้อจะได้ล้างผลาญ เปื้อจะได้ทรมานใจ๋หื้อเฮาได้ตุ๊กข์ อย่างลูกบางคนเกิดมาเนี่ย เกิดมาเปื้อจะเยียะหื้อป้อหื้อแม่ตุ๊กข์ใจ๋ เกิดมาเปื้อจะเผาผลาญสมบัติป้อแม่ เยียะหื้อป้อแม่เกิดตุ๊กข์ สอนก็บ่ฟัง บอกก็บ่ได้ เยียะหื้อป้อแม่นอนเป๋นตุ๊กข์ ตื่นก็เป๋นตุ๊กข์ บางคนป้อแม่เถิงขนาดตัดขาดจากความเป๋นป้อแม่ก็มี นี่ญาติโยม แต่ตี้น่าแปลกนะ น่าแปลกตี้คนเฮาเนี่ย ญาติโยมนะ จังใผ บางครั้งบางทีมันก็จะต้องได้ไปเกี่ยวข้องกับคนนั้นอยู่ดี บ่ใค่หันหน้าก็ไปหันเหียเนี่ย บางทีไปปะกั๋นตัดหั้นเนาะ ตัดมุมอับหั้นเนาะ เฮาหนีไปจัดไก๋ เฮาสดมาประตู๋เพแต๊ๆ มาปะหั้นอยู่ นี่ บางทีญาติโยม ยิ่งเกลียดยิ่งได้ เนี่ย ยิ่งใก้ เถิงขนาดตี้ว่า บางคนต้องมาอยู่เป๋นคู่ชีวิตกั๋นก็มี เป๋นเจ้ากรรมนายเวรกั๋น อะหยังเยียะหื้อเกิดเหตุก๋ารณ์หมู่นี้ พลังความกึ๊ดตี้เฮาบ่ยอมปลดป่อยอารมณ์ออกไปนั้น มันเป๋นเหตุ สังเกตผ่อหื้อดี เฮาจะหันว่า เฮากึ๊ดจังกึ๊ดเกลียดเมื่อใด ก็เต้ากับเฮาตาสีลงบนผ้า ผ้าตี้สีก๋ำลังจะเลือนหายไป เฮากึ๊ดโขดเมื่อใด เต้ากับเฮาตอกย้ำ หื้อเกิดความคมชัดของความฮู้สึกขึ้นมาแถมครั้งนึ่ง เป๋นก๋านเติมมโนกรรมไว้ กายกรรม วจีกรรม มโนกรรมตี้มีต่อคนคนนั้น นะ ญาติโยม ทั้งๆ ตี้มันใก้จะเลือนหายไปแล้ว คนเฮานี่ชอบอู้เถิงคนตี้เฮาบ่ชอบ คนตี้เฮาจังนี่เนาะ เมื่ออู้เถิงมันๆ อารมณ์นั้นมันก็ฝังแน่นในใจ๋ เถิงแม้บ่ผาถนาจะเก็บความบ่ดีของคนนั้นไว้ แต่หาฮู้ อันนั้นคือก๋านนำขยะตี้เน่าเหม็นมาใส่ตั๋วเก่า ในตี้สุดใจ๋เฮาก็เต๋มไปด้วยอารมณ์เน่า อารมณ์บูด อารมณ์เกลียด อารมณ์โกรธ อารมณ์เน่าเฟะ หื้อจ๋ำไว้ว่าคนตี้เฮาเกลียดเฮาจัง หรือว่าเฮาเกียดเฮาแค้นนะ หยุดอู้หยุดกึ๊ดเนาะ หยุดกึ๊ดมันก็เลือนหาย เพียงแต่ว่าเฮาอดใจ๋บ่ได้ บางครั้งบางทีก็ย้ำกึ๊ด ย้ำพูด ย้ำทำ สติเฮามันบ่ชัดปอนะ ญาติโยม ขอหื้อสังเกตหื้อดีนะ บางทีเรื่องน้อยเดียว มันบ่ใจ้เรื่องอะหยังปะล้ำปะเหลือ เรื่องน้อยเดียว เปิ้นฮ้องว่าเรื่องขี้ปะติ๋ว บางทีมันก็บานป๋ายนะ ต้นเต้าเข็มป๋ายเต๋มแม่น้ำ นี่ๆๆ ญาติโยม บางทำเพียงกำอู้กำเดียว เสียไปเลย บางทีเฮาอู้น้อยเดียวนะ แต่ว่าคนฟังเนี่ยเอาไปขยาย ขยายเป๋น 10 เป๋น 20 อู้สองครั้ง ก็เอาไปขยายต่อนับบ่ถ้วน ความเกลียดจังก็อาจจะเริ่มต้นจากจุดน้อยเดียว ก๋ายเป๋นเจื๊อไวรัสตี้มันขยายเผ่าพันธุ์ เนี่ย เพราะกำอู้ของเฮา เพราะปากของเฮา เพราะหันแก่ความสนุกปาก เวลาอู้นี่ม่วน อู้ได้ความม่วน สนุกสนาน เนี่ย ญาติโยม ก๋านปรับตุ๊กข์ในบางครั้งนี่ ก็บ่ต่างอะหยังกับก๋านติดเจื๊อไฟ ติดเจื๊อไฟความตุ๊กข์หื้อกับตั๋วเก่า เติมเจื๊อแห่งความอาฆาตพยาบาทลงในใจ๋ของเฮา เมื่อเป๋นอย่างอี้ ก็จ๋ำเป๋นจะต้องหาวิธีแผ่เมตต๋าหื้อถูกต้อง คือแผ่เมตต๋าหื้อศัตรู๋ นะ เปื้อหื้อความเป๋นศัตรู๋ในใจ๋ของเฮา แล้วก็ในใจ๋ของเขานั่นน่ะ มันหมดไป ในตางพุทธศาสนานี่ ญาติโยมตังหลาย องค์พระสัมมาสัมพุทธเจ้าพระองค์สอนหื้อเฮาแผ่เมตต๋า เวลาเฮาจะกิ๋นตานอะหยัง เวลาเฮาทำบุญเนี่ย เฮาก็แผ่เมตต๋าเนาะ ญาติโยม เอ้า แผ่เมตต๋าเน่อ จะด้วยแผ่เมตต๋าเมืองกา แผ่เมตต๋าอย่างใดก็ต๋าม เอาตี้เฮาถนัด เฮาแผ่เมตต๋า สัพเพสัตตา อันว่าสัตว์ตังหลาย อี้เนี่ย กำนี้ก็มีความสำคัญ คือเปิ้นสอนหื้อเฮาแผ่เมตต๋าหื้อเถิงศัตรู๋ตวยนะ โดยตี้มันบ่ต้องไปฮู้สึกติดขัดอะหยังละ นะ เพราะหื้อกึ๊ดว่าคนเฮากู้คนนี่ เป๋นเพียงสิ่งมีชีวิตสิ่งนึ่ง ตี้มาเยือนบนโลกนี้นะ บ่ว่าจาติใด ศาสนาใด วรรณะใด เขาสมมุติหื้อเฮา สมมุติหื้อเฮาเกิดมาบนผืนแผ่นดินไทย ก็ฮ้องว่าอันนี้คนไทย ได้สัญชาติไทย ถ้าว่าไปเกิดในเมืองจีน ก็ฮ้องว่าอันนี้เป๋นคนจีน ได้เชื้อชาติ ได้สัญชาติจีน เกิดญี่ปุ่นก็เป๋นคนญี่ปุ่น เกิดอังกฤษก็เป๋นคนอังกฤษ ฝรั่งก็ เกิดประเทศไหนก็เป๋นคนประเทศนั้น อันนี้เปิ้นสมมุติหื้อมานะ แต่ความเป๋นคนเป๋นสัตว์นี่เต้ากั๋นนะ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กำว่าสัตว์โลกนี่บ่ได้หมายเถิงสัตว์สองเท้านะ สัตว์สี่เท้า หรือว่าสัตว์อื่นใด คนเฮาก็เป๋นสัตว์ เป๋นสัตว์โลกนะ สัตว์ตี้เกิดมาบนโลกชนิดนึ่งตี้ฮ้องว่ามนุษย์ ตี้ฮ้องว่าคน เฮาก็ฮ้องแมวว่าเป๋นสัตว์ เฮาฮ้องหมาเป๋นสัตว์ เฮาฮ้องงัว ฮ้องควาย ฮ้องเป็ด ฮ้องไก่เป๋นสัตว์ คนเฮาก็เป๋นสัตว์ชนิดนึ่ง ตี้ฮ้องจื้อว่าเป๋นคน นี่ญาติโยมตังหลายเนาะ มีความเสมอกั๋นด้านก๋านมีชีวิต ชีวิตเหมือนเดียวกั๋น อันตี้จริงแล้วเนี่ย เฮาอยู่บนโลกนี้บ่เมินบ่นานนะ ในตี้สุดเฮาก็ต้องจากโลกนี้ไปนะ ก๋านมาเกิดก็เลยแตกต่างจากก๋านมาแอ่วนะ เหมือนเฮาตี๋ตั๋วมา เถิงเวลาวีซ่าหมด เฮาไปแอ่วต่างประเทศ วีซ่ามี 6 เดือน หมด ปิ๊ก ต้องปิ๊กนะ มันตี๋ตั๋วมาแล้วเหรอ ญาติโยมตังหลาย ต้องกลับ ถ้าเฮากึ๊ดกว้างๆ ได้อย่างอี้ คือกึ๊ดว่ากู้คนเป๋นเพียงเปื้อนเกิดแก่เจ็บต๋าย เป๋นสัตว์โลกเต้าอั้น บ่ได้กึ๊ดว่าใผเป๋นศัตรู๋ของเฮา เนี่ย เฮาจะไปกึ๊ดอย่างนั้นน่ะ ถ้ากึ๊ดดีๆ เฮาจะสบายใจ๋ เฮาจะโล่งใจ๋เบาใจ๋เนี่ย แล้วเฮาก็จะเริ่มแผ่เมตต๋าได้ ธรรมดาคนเฮานี่ เวลาแผ่เมตต๋าหื้อคนตี้เฮาฮัก บางทีพลังจิตมันจะถูกดึงออกไปอย่างแฮง เหมือนเฮาถอกน้ำ ถอกน้ำลงจากตี้สูงลงไปตี้ต่ำตี้ลุ่มน่ะ น้ำมันจะไหลโวย ส่วนก๋านส่งกระแสจิตแผ่เมตต๋าหื้อคนตี้จัง ก็เหมือนก๋านดูดน้ำ ดูดน้ำแล้วก็อันมอเตอร์ไดร์มันบ่มีแฮงเต้าใดอะ มันยากอะ ญาติโยม มันติดขัด เพราะว่าพลังจิตมันบ่ยอมเดินทางนะ เนื่องจากมีความคิดว่า โอ้ จะแผ่เมตต๋าหื้อมันเนี่ยหยัง มันยากหื้อเฮา มันเป๋นศัตรู๋เฮา จะแผ่เมตต๋าหื้อมันเนี่ยหยังอี้นะ กึ๊ดอี้นะ โอ้ ญาติโยม กึ๊ดจะอั้นก็บ่ได้ จะแผ่เมตต๋าหื้อทำไม เนี่ย ในเมื่อเขาทำหื้อเฮาเจ็บ เนี่ย เมื่อกึ๊ดเพียงเต้าอี้ คนตี้เป๋นศัตรู๋ก็ยังคงเป๋นศัตรู๋อยู่ต่อไป สักเตื้อก็อาจจะเพิ่มความเป๋นศัตรู๋นักขึ้น นะ ทุกครั้งตี้แผ่เมตต๋าหื้อคนตี้เฮาฮัก คนตี้เฮาชอบ ก็เหมือนกับละอ่อนสองคนยืนอยู่ต่อหน้าเฮา คนนึ่งเฮาฮักตี้สุด แหมคนนึ่งเฮาบ่ฮัก เวลายื่นของหื้อละอ่อนเนี่ย เฮาก็เลือกตี้จะยื่นเอาของสิ่งนั้นหื้อเฉพาะละอ่อนคนตี้เฮาฮัก เฮายื่นของ บ่สามารถตี้จะยื่นของหื้อละอ่อนตี้เฮาบ่ชอบเยียะ แล้วละอ่อนสองคนนี่ก็มีความฮู้สึกต่างกั๋น ละอ่อนตี้ได้ของจากเฮาก็ชอบ ละอ่อนตี้บ่ได้ของจากเฮาก็บ่ใค่ปอใจ๋ แต่ถ้าเฮาเลือกตี้จะหื้อตึงสองคน ตึงเฮาฮัก ตึงเฮาบ่ฮัก ตึงเฮาชอบ ตึงเฮาบ่ชอบ ละอ่อนตี้ได้ฮับของ ก็มีความฮู้สึกยินดีปอใจ๋ ได้กิ๋นอิ่มต๊องตึงสองคน นี่ ญาติโยมตังหลาย บำบัดความหิวได้ อันนี้แผ่เมตต๋าก็เหมือนเดียวกั๋น วิธีแผ่เมตต๋านี่ เปิ้นก็สอน บ่หื้อกึ๊ดว่า คนนั้นฮักเฮา คนนี้จังเฮา แต่เปิ้นหื้อกึ๊ดว่า อันนั้น เป๋นเปื้อนฮ่วมเกิดแก่เจ็บต๋ายเหมือนกั๋นเนาะ เป๋นเปื้อนฮ่วมตุ๊กข์ในโลกนี้เหมือนเดียวกั๋น ในตี้สุดมาก็ต้องฮับสภาพเดียวกั๋นหมด ต้องแก่เจ็บต๋ายไปนะ อันตี้อยู่เนี่ยมันเป๋นเพียงธาตุ เป๋นเพียงธาตุสี่ขันธ์ห้า มีดินน้ำลมไฟ มีรูปเวทนาสัญญาสังขารวิญญาณ ถ้าเฮากึ๊ดตะอี้เนี่ย โอ้ เฮาจะปรับใจ๋ของเฮาหื้อเกิดความสมดุล ถ้าเฮาปรับใจ๋หื้อเกิดความสมดุล ถอยปิ๊กมาตี้ธาตุเดิมนะ เฮาจะยกเอาคนรวยคนจ๋น เฮาจะยกเอาจาติศาสนา เอาเผ่าพันธุ์นั้นออกไปเสียนะ เมื่อบ่หื้อมันเกิดความกึ๊ดตี้ว่า อันนั้นคนฮัก อันนั้นคนจัง หรือว่าอันนั้นคนดี อันนั้นคนบ่ดี เฮาถอยปิ๊กมาตี้ว่า ดั้งเดิมของเฮาทุกคนน่ะ ก็เป๋นเพียงแค่ธาตุสี่นะ ถ้าเฮากึ๊ดว่า มันเป๋นเพียงแค่ธาตุสี่ ความเป๋นเจื๊อจาติศาสนา ภาษาก๋านอู้ อย่างหมู่นั้นมันยกออกไปเลย ยกออกไปเลย เพราะหยังอะ เพราะว่ามันจะบ่เกิดความสุดโต่งในก๋านฮักเกินไป แล้วก็ก๋านเกลียดเกินไป ก๋านจังเกินไป เหมือนกับก๋านปรับความสมดุลของดิน บ่หื้อมันต่ำมันสูง หื้อมันราบเรียบทุกตารางนิ้ว หื้อมันอยู่ในระดับเดียวกั๋น แล้วเฮาก็ถอกน้ำลงไป น้ำตี้เฮาถอกลงไปนี่มันก็กระจายทั่วทุกพื้นที่ มันบ่มีตี้ดอน บ่มีตี้โฮงนะ ก๋านแผ่เมตต๋าก็อย่างเดียวกั๋น ก๋านแผ่เมตต๋าหื้อคนตี้เฮาเกลียด บางทีมันทำยาก มันก็ต้องวัดพลังตั๋วเก่า บางทีก็ใจ๊พลังจิตตี้สูงน้อย แต่ถ้าทำได้แล้วโล่งเลยทีเดียว ปลดล็อกเลย สบายใจ๋ตลอดชีวิต มันอาจจะยากในครั้งแรก ครั้งต่อไปมันก็ง่าย ทำไปทำไปก็เกยชิน ก่อนนอนแผ่เมตต๋าหรือยัง มันจะเตือนตั๋วเอง จิตดวงนั้น จิตดวงนั้นมันเตือนตั๋วเองทุกครั้งทุกครั้ง เหมือนเฮาต้องกิ๋นข้าวอะ มันเถิงเวลาปฏิกิริยาร่างก๋าย มันต๊องฮ้องหรอ แต่ถ้าเฮาลองปิ้นมาเอาจิตนี่ จิตมันฮู้หรอ ก่อนนอนหัวเถิงหมอน แผ่เมตต๋าหรือยัง นี่ญาติโยม มันจะเตือนตั๋วเอง เตือน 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 เตือนไปเรื่อยๆ ครั้งต่อไปง่าย นะ ทุกอย่างเป๋นปกติ เมื่อมันง่าย ทุกอย่างเป๋นปกติ มันก็บ่มีอุปสรรคอะหยัง ความฮู้สึกตี้เป๋นศัตรู๋ ความฮู้สึกตี้ว่าเกลียดว่าโขด มันก็จะหายไป แล้วมันหายจากใจ๋เฮาไปเลย ในตี้สุดคนตี้เกยเป๋นศัตรู๋ ก็กลับมากลายเป๋นมิตรในบ่เมินบ่นาน ก๋านก่อกรรมก่อเวรข้ามภพข้ามจาติมันก็จะหมดไปเสี้ยงไป พุทธเจ้าพระองค์เลือกตี้จะอโหสิแล้วก็หื้ออภัย ทุกชีวิตก็จะปลอดภัยในสังสารวัฏ เกิดภพใดจาติใดก็จะปะแต่คนดี มีครอบครัวตี้ดี มีลูกตี้ดี มีรูปสมบัติสติปัญญา นะ เพราะเริ่มต้นจากก๋านทำใจ๋ดี นับตั้งแต่บ่าเดี่ยวนี้ ก็ขอเจิญจวนญาติโยมตังหลายเนาะ มาร่วมฝึกแผ่เมตต๋า อภัยทานและอโหสิกรรม ตั้งแต่บัดนี้ เปื้อจะยุติขยะในใจ๋ ยุติสนิมในใจ๋ เนาะ ความอาฆาตพยาบาทมันก็จะได้ยุติลง กรรมเวรตี้มันเผ็ดฮ้อน มันก็ยุติลงไป มันสามารถตี้จะข้ามภพข้ามจาติแถมต่อไป ญาติโยมตังหลาย ก่อนนอนนะ หื้อหลับต๋า บ่าเดี่ยวนี้เลย ก็เดี๋ยวอาตมาจะพักจั๊บปอดี 3 ทุ่มนะ หื้อญาติโยมหลับต๋าเลยบ่าเดี่ยวนี้ หลับต๋า ถ้าใผจะนอนนะ ถ้าใผบ่นอนก็บ่เป๋นหยัง ก็ปฏิบัติต๋าม หลับต๋า นี่ ญาติโยมเนาะ ญาติโยมหลับต๋า แล้วก็เอามือมาวางไว้ตี้หน้าต๊องของเฮานี่นะ เฮาจะต้องเดินทางในวัฏสงสารนี้แถมยาวไก๋ บ่าเดี่ยวนี้เฮาได้อัตภาพของความเป๋นมนุษย์ เป๋นจาใดเฮาเถิงบ่เลือกตี้จะทำ ณ ปัจจุบัน หลับต๋าสักกำ แล้วก็ตั้งใจ๋กล่าวกำแผ่เมตตา พร้อมกับน้อมจิต ญาติโยมเนาะ น้อมจิต กล่าวกำต๋ามอาตมา สัพเพสัตตา สัตว์ทั้งหลายทั้งปวง อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหะรันตุ จงเป็นผู้มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเทอญ เอาละ ลองไป ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะพระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาล ด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขณะนี้ท่านกำลังฮับฟังรายก๋านอู้จ๋าภาษาธรรมกำเมือง วันปุธตี้ 21 เดือนกันยายน พุทธศักราช 2565 เวลา 3 ทุ่มกับ 2 นาที ต่อไปนี้จะ นำเสนอสาระธรรมะเรื่องสัมมาทิฏฐิ หื้อญาติโยมตังหลายได้ฟัง ชั่วโมงแรกได้อู้เถิงเรื่องก๋านแผ่เมตต๋า จบไป 1 ชั่วโมง ชั่วโมงตี้สองมาอู้เถิงเรื่องสัมมาทิฏฐิ ขอขอบคุณอนุโมทนาบุญกับญาติโยมตี้ยังอยู่เป๋นกู้กั๋นอยู่ บ่ไล่หนีไปตี้ไหน ติดต๋ามฮับฟังกั๋น ญาติโยมตี้เข้ามาตางระบบเฟซบุ๊กโตย ญาติโยมตี้ติดต๋ามตางวิทยุโตย ทุกคลื่นทุกเครือข่าย สัมมาทิฏฐิหมายถึงมีความหันจอบ หันถูกต้องต๋ามทำนองครองธรรม หันว่าตานตี้หื้อแล้วมีผลจริง ยิ่งหื้อยิ่งได้ ยิ่งให้ยิ่งมา หื้อกับทักขิเณยบุคคลย่อมเกิดผล แล้วก็หื้อเป๋นก๋านก๋ำจัดความตระหนี่ เป๋นก๋านก๋ำจัดความหันแก่ตั๋วออกจากใจ๋ของเฮาไป ขณะเดียวกั๋น ก๋านหื้อก็เป๋นก๋านเพิ่มพูนความปรารถนาดี ผู้ให้ย่อมเป๋นตี้ฮัก ญาติโยมตังหลาย เนี่ย ความปรารถนาดีต่อกั๋นระหว่างคนหื้อกับคนฮับ เป๋นจุดหมายตี้แต๊จริง มุ่งหื้อเฮาเป๋นคนตี้บ่มีความตระหนี่ ก๋านเสียสละ มุ่งตี้จะทำหื้อเฮาเป๋นคนใจ๋กว้าง บ่มีความหันแก่ตั๋ว ก๋านสร้างสรรค์สิ่งดีงามของคนเฮา เริ่มต้นจากแฮงบันดาลใจ๋ตี้ยิ่งใหญ่ แล้วก็ความใฝ่ฝันตี้สูงส่ง ตี้เยียะหื้อเฮาใค่ลงมือทำ เนี่ย ภาพตี้มีอยู่ในใจ๋ตั๋วนั้นน่ะ หื้อมันเป๋นจริงขึ้นมา แม้บางครั้งบางทีอาจจะล้มเหลว ล้มลุกคลุกคลาน บางครั้งบางทีก็อาจจะผิดพลาด ก็ถือว่าเป๋นบทเรียน นะ เป๋นบทเรียนตี้จะนำปาหื้อเฮาพัฒนาอย่างต่อเนื่อง จ๋นในตี้สุด มนุษย์เฮาก็สามารถประดิษฐ์แป๋งสิ่งตี้มันมหัศจรรย์ขึ้นมา ก็เกิดจากก๋านลองผิดลองถูกเนี่ย ญาติโยม ต้านผู้ฟังตังหลาย ญาติโยมต้านสาธุชน ก๋านตี้เฮาจะได้มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เบื้องต้นเฮาต้องมีสัมมาทิฏฐิก่อน สัมมาทิฏฐินี่หมายถึงมีความหันชอบ นะ มีความหันถูกต้อง มรรคมีองค์แปดนี่เปิ้นเอาสัมมาทิฏฐิขึ้นต้น มีความหันถูกต้องต๋ามทำนองครองธรรม หันว่าตานตี้หื้อไปแล้วมีผลได้แต๊ เนี่ย ญาติโยม ญาติโยม ยันตี้ทำแล้วมีผลจริง กำว่ายันบ่ใจ้ว่ายันเป๋นผืน ยันกั๋นผี บ่ใจ้นะ ยันในตี้นี้ก็คือเหมือนกับก๋านปู๋จายันนะกะ ยันสะกดด้วยยอผู้หญิง ก็ยันในตี้นี้ก็มีความหมายหลายอย่าง แต่ว่าขณะตี้อาตมาอู้เนี่ย จะหื้อความหมายเถิงเรื่องก๋านทำสังคมสงเคราะห์ เมื่อเฮาสงเคราะห์คนตี้เปิ้นด้อยโอกาสนะ เยียะหื้อเขาได้เป๋นผู้ตี้มีโอกาส ตั๋วเฮาก็ม่วนใจ๋ไปตวย ตี้เฮาได้สงเคราะห์ เฮาก็เกิดปีติไปตวย ยิ่งเฮาได้อนุเคราะห์พระสงฆ์สามเณร ก็ทำหื้อเฮาปื้มปีติ เพราะว่าเฮาได้ต่ออายุพระพุทธศาสนา หื้อพระสงฆ์องค์เณรเปิ้นได้มีโอกาสทำหน้าตี้ของเปิ้นได้อย่างเต๋มตี้ อย่างเฮาต้านตังหลายเปิดวิทยุฟังรายก๋านธรรมะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ต๋นใดรูปใดเนี่ย ครูบาอาจ๋ารย์เปิ้นเสียสละเวลามา บ่ว่าเมื่อเจ๊า บ่ว่าเมื่อตอน บ่ว่าเมื่อคืนเนี่ย หมู่เฮาตังหลายก็หื้อก๋ำลังใจ๋ หื้อก๋านอุปถัมภ์ เป๋นก๋ำลังใจ๋หื้อกับต้าน หื้อครูบาอาจ๋ารย์เหล่านั้นเปิ้นทำหน้าตี้ของเปิ้น ในก๋านตี้จะมาเตสน์มาสอนมาบอกมากล่าว มาอู้มาจ๋า เรื่องราวดีๆ โอ้ เป๋นสิ่งตี้น่าจะทำ ถ้าเฮามีโอกาสนะ ญาติโยมเนาะ ก๋านปู๋จามีผลจริง ก๋านปู๋จาคือก๋านเอาสิ่งของตี้สมควรนั้นน่ะไปสักการะ ไปมอบหื้อคนตี้ควรปู๋จา ปู๋จาจะปู๋จนียานัง ปู๋จาบุคคลตี้ควรปู๋จา บุคคลตี้เฮาควรปู๋จาคือบุคคลนั้นควรจะทำหน้าตี้ในเรื่องของคุณงามความดี ทั้งแก่ตนเองและแก่ผู้อื่นเนาะ จุดมุ่งหมายของก๋านปู๋จา ก็คือก๋านแสดงความกตัญญูกตเวทีต่อคนตี้มีคุณกับเฮา เป๋นก๋านยอมฮับนับถือ แล้วก็ประกาศเกียรติคุณของเปิ้น หื้อโลกได้ฮู้ แล้วก็คนตังหลายตี้ฟังแล้วก็จะได้ยึดเอาเป๋นแบบอย่าง เป๋นก๋านส่งเสริมหื้อเกิดก๋ำลังใจ๋ในก๋านทำความดียิ่งๆ ขึ้นไปนะ ถือว่าเป๋นมงคล ญาติโยมตังหลาย กรรมดีกรรมชั่วมีผลจริงก่อ กรรมนี่แปลว่าก๋านกระทำ กระทำโดยเจตนา บ่ว่าจะเป๋นก๋านกระทำตางก๋าย วาจา ใจ๋ บ่ว่าดีหรือว่าชั่ว ตี้เกิดขึ้นจากความตั้งใจ๋ของผู้ตี้กระทำ ถือว่าเป๋นกรรมทั้งนั้น มนุษย์คนเฮาล้วนแต่ปรารถนาตี้จะปะความสุข ก๋านตี้เฮาตั้งใจ๋มาฟังธรรมะ ก๋านตี้เฮาตั้งใจ๋ตี้จะฟังเตสน์ฟังธรรม ไปทำบุญตี้หั้นตี้นี่ เปื้อเฮาละความบ่ดี เปื้อเฮามาประกอบความดี เป๋นเครื่องมือในก๋านสร้างความมั่นคง สร้างความสุขหื้อกับจีวิต แต่ถ้าว่าเฮาบ่ฮู้เรื่องกฎแห่งกรรม เฮาก็บางทีก็อาจจะเอาความฮู้ความสามารถนั้นไปใจ๊ในตางตี้ผิด ถ้าเฮาเข้าใจ๋ในเรื่องกฎของกรรมเนี่ย กฎแห่งกรรม ทำดีก็ต้องได้ดี ทำบ่ดีก็ได้บ่ดี ทำชั่วก็ได้ชั่วเนี่ย เฮาจะเลือกทำแต่ความดี ละเว้นความชั่ว เลิกละอกุศล โลกนี้มีแต๊มีจริง โลกต๋ามหลักพุทธศาสนามีความหมายกว้าง คือว่าเปิ้นครอบคลุมไปเถิงสามเรื่องก่อน ตั้งแต่สัตวโลก หมายเถิงจิตใจ๋ของหมู่สัตว์ตังหลาย ขันธโลกคือสังขารโลก หมายเถิงสังขารร่างก๋ายขันธ์ห้าของคนของสัตว์ทุกชนิด ตี้ประกอบด้วยก๋ายด้วยใจ๋ด้วยรูปด้วยนาม โอกาสโลก หมายเถิงสถานตี้สัตว์โลกได้อยู่ได้อาศัย ได้ทำมาหากิ๋น อันนี้รวมไปเถิงบรรยากาศตวย เนื่องจากโลกมีความสำคัญกับเฮา เพราะว่าเฮาได้อาศัยในก๋านสร้างบุญสร้างบารมี แล้วก็อาศัยโลกแก่นเนี่ย ในก๋านเซาะแสวงหาบุญนะ บ่ใจ้โลกแห่งก๋านเสวยบุญ โลกแก่นนี้เป๋นโลกแห่งก๋านแสวงหาบุญ แต่ตึงวันนี้เฮากึ๊ดว่าเฮามาอยู่เปื้อเสวยบุญ มันกิ๋นบุญเก่าไปติ๊กๆ บ่ได้แสวงบุญใหม่ ฉะนั้นเฮาต้องเข้าใจ๋ก่ะ เข้าใจ๋ เข้าใจ๋ สังขารของเฮามันก็หลุไปติ๊กๆ มันก็ทรุดโทรมไปติ๊กๆ นะ เฮาเข้าใจ๋เฮ่งสร้างบุญสร้างกุศลหื้อนัก บ่ควรดีประมาทหลงไปนะ เวลาตี้เฮามีอยู่เนี่ยมันจ๋ำกัดนะ ญาติโยม สัมมาทิฏฐิแถมอันนึ่งคือว่า เมื่อเฮาเจื้อว่าโลกนี้มีจริง เฮาก็ต้องเจื้อว่าโลกหน้ามีจริง กำว่าโลกหน้า นี่ก็หมายเถิงว่า เจื้อว่าจีวิตหลังความต๋ายมีจริง มันบ่ได้ขาดสูญ บ่ได้สูญหายไปไหน มันจะสูญสิ้นเฉพาะสังขารร่างก๋ายนี่เต้าอั้นนะ แต่ถ้ายังบ่หมดกิเลส เฮาก็ยังคงได้ฮูปก๋ายใหม่นะ ตี้มีใจ๋ดวงเดิมเข้าไปครองนะ จะเป๋นไปอะหยังหมู่เนี่ย มันย่อมเกิดขึ้นได้ ก็อยู่กับบุญกับบาปตี้เฮาทำไว้ในภพจาตินี้นะ กรรมจะเป๋นเครื่องจี้วัด เป๋นตั๋วแบ่งแยกสัตว์หื้อแตกต่างกั๋นไป เมื่อเฮาเข้าใจ๋อย่างอี้ เฮาจะได้เกียมตั๋วก่อนก่ะ เกียมตั๋วหื้อถูกหลักวิธี เตรียมก๋านเดินทางไปสู่โลกหน้าอย่างปลอดภัย ป้อแม่มีกุณจริง อันนี้เฮาต้องมีความเจื้อตังเนี้ย อันนี้คือสัมมาทิฏฐิ สัมมาทิฏฐิตี้จะต้องเจื้อว่าป้อแม่มีกุณจริง ถ้าเฮามีความหันถูกต้องว่าแม่มีกุณต่อเฮา อย่างน้อยก็สามอย่าง คือว่าหื้อชีวิตแก่เฮา หื้อต้นแบบร่างก๋าย เป๋นแม่แบบ เหมาะต่อก๋านทำความดี แม่มีกุณ เพราะว่าเป๋นต้นแบบตังใจ๋แก่ลูก สรุปก็คือ แม่นี่ได้ทำโลกอันดีหื้อเกิดขึ้นกับลูก โลกในตี้นี้คือความกว้างใหญ่ไพศาล ฉะนั้นเฮาจะต้องหาเวลา หาโอกาสตอบแทนคุณของป้อแม่อย่างเต็มตี้ เนี่ย ทีนี้เฮาก็มีความเจื้อแถมอันนึ่ง เฮามีสัมมาทิฏฐิว่า นะ สัตว์ตี้ผุดเกิดขึ้นมามีจริง โอปปาติกะ มีจริง คือเกิดแบบว่าบ่ต้องอาศัยครรภ์ บ่ต้องอาศัยไข่ บ่ต้องอาศัยหยัง ผุดขึ้นมา สัมมาทิฏฐิข้อนี้นี่ เป๋นสิ่งตี้วิทยาศาสตร์นี่ยังพิสูจน์บ่ได้ วิทยาศาสตร์นี่พิสูจน์ต้องสาวหาเหตุก่อน ตั้งสมมุติฐาน ศึกษาค้นคว้า ต้องมีเจื้อมันก่อน ต้องมียีน เปิ้นฮ้องว่าต้องมียีน ต้องมีพันธุ์มัน นี่นะ มันถึงจะเกิดได้ ทีนี้ก็ต้องอาศัยหลักพุทธศาสตร์เข้ามาจ้วย นะ ถึงจะฮู้ว่าสวรรค์นรกเป๋นจาใด อันตี้เกิดโอปปาติกะนี่ คือเกิดแบบผุดขึ้นมาเลย ถึงแม้ต๋อนนี้อาจจะยังพิสูจน์บ่ได้ แต่คะแนน คะแนน ถ้าเฮามีสัมมาทิฏฐิแล้วเนี่ย โอ้ ญาติโยม เฮาถึงจะฮู้ โลกนี้โลกหน้ามีจริง หมายความว่าพระอรหันต์ผู้ตี้สำเร็จธรรม พระสงฆ์สาวกตังหลาย พระอรหันต์เจ้าตังหลายตี้เปิ้นฮู้แจ้งในโลกนี้ เปิ้นก็มีความหันถูกต้อง เมื่อมีความหันถูกต้อง ก็นำไปสู่ความศรัทธาเลื่อมใส อยากตี้จะทำบุญ นะ ญาติโยมตังหลาย เมื่อใดตี้ใจ๋ของเฮานิ่ง เมื่อใดตี้ใจ๋ของเฮาบำเพ็ญปฏิบัติ ถูกสัดส่วน ถูกจังหวะ ถูกโอกาส สัมมาทิฏฐิถึงจะเกิดขึ้น เวลานี่เป๋นสิ่งสำคัญต่อก๋านตี้สร้างบุญ สร้างความดี สร้างบารมีนะ เมื่อผ่านไปแล้วก็ผ่านไปเลย เฮาบ่สามารถจะฮ้องปิ๊กมาคืนมาได้ บ่าเดี่ยวนี้ 3 ทุ่มป๋าย เฮาจะฮ้องปิ๊กคืนมา ขอเวลาทุ่มเหมือนเดิม ขอเวลา 2 ทุ่มเหมือนเดิมแต่กี้ มันปิ๊กมาบ่ได้แล้ว กะเดี๋ยวก็แจ้งแล้ว หลับตื่น เดี๋ยวแจ้ง สายน้ำไหลไปไม่หวนกลับ ชีวิตเราก็เหมือนเดียวกั๋นเน่อ เฮาต้องก้าวไปพร้อมกับกาลเวลา ก้าวไปพร้อมกับก๋านสร้างความดี เฮาต้องใจ๊เวลาตี้เหลือตี้มีอยู่อย่างจ๋ำกัดนี่ สร้างความดีหื้อเต๋มตี้ เปื้อทำสิ่งตี้มีคุณค่าตี้สุดหื้อเกิดขึ้นกับเฮา กับสังคม กับจาวโลก นะ ญาติโยมตังหลาย มีพระบาลีเปิ้นแป๋มา ปรากฏในสูตรสูตรนึ่งจื้อว่า บุพพังคสูตร เปิ้นแป๋มาแล้วนะ เป๋นพระบาลี ดูก่อนภิกษุตังหลาย สิ่งตี้เริ่มต้นเป๋นนิมิตเบื้องต้นแห่งดวงอาทิตย์เมื่อจะอุทัย แสงเงินแสงทองฉันใด นะ ดูก่อนภิกษุตังหลาย สิ่งตี้เริ่มต้นเป๋นนิมิตเบื้องต้นแห่งกุศล คือสัมมาทิฏฐิ หมายความว่าจาใด บาลีบทนี้ตี้แป๋มาแล้ว หมายความว่า ตะวันจะขึ้น กำว่าพระอาทิตย์อุทัยเนี่ย สิ่งตี้เป๋นเครื่องหมายฮู้ว่าตะวันขึ้น ก็มีแสงเงินแสงทองออกมาก่อน นี่ ญาติโยม แล้วก็ สิ่งตี้เริ่มต้นของกุศล เริ่มต้นของธรรมตังหลายตึงหมดตึงมวลนี้ ก็เริ่มต้นจากสัมมาทิฏฐินี้ ญาติโยม สัมมาทิฏฐิแป๋ว่ามีความหันจอบ ถูกต้องต๋ามทำนองของธรรม เป๋นคุณธรรมข้อแรกในหลักมัชฌิมาปฏิปทา ต๋ามหนตางสายก๋าง ตี้จะนำเฮาไปปะความสุข ตึงโลกิยะโลกุตระ นะ ญาติโยมตังหลาย คนเฮานี่ทุกคนน่ะ ล้วนอยากเป๋นคนดี เมื่อจากโลกนี้ก็อยากจะไปสู่สุคติ กึ๊ดอย่างอี้เหมือนกั๋นหมด บ่มีใผตี้จะอยากจะไปเสวยวิบากกรรมทรมานในอบายภูมิในนรกเป๋นต้น เนี่ย แม้แต่ไปเกิดเป๋นเปรตอสุรกายสัตว์เดรัจฉาน ก็คงบ่มีใผปรารถนาจะไปเกิดจานั้น เนี่ย เมื่อเฮาบำเพ็ญปฏิบัติ ก็อยากจะได้เข้าถึงมรรคผลนิพพาน แต่เนื่องจาก นะ เฮาจะเซาะหาคนตี้มีสัมมาทิฏฐิครบถ้วนสมบูรณ์ นะ จะมาแนะนำบอกกล่าว หื้อเฮาดำเนินชีวิตอยู่บนเส้นตางตี้ถูกต้องนี่ บางทีมันก็บ่ใจ้เรื่องง่าย บ่าหื้อบ่ดี บ่ใจ้ยอมกั๋นนะ เนี่ย ญาติโยมบางครั้งบางที ความเข้าใจ๋ในเรื่องบาปบุญ นะ มันจะมาสมบูรณ์ บางทีก็ทำหื้อเข้าใจ๋ผิด หันผิดกั๋นไปก็มี เนี่ย ฉะนั้นเฮาจ๋ำเป๋นตี้จะต้องมีครูบาอาจ๋ารย์ เฮาจ๋ำเป๋นจะต้องมีคนแนะนำตี้ดี บางครั้งกั๋วตี้เฮาจะปะครูบาอาจ๋ารย์ กั๋วตี้เฮาจะปะคนดี บางทีเฮาอาจจะพลั้งเผลอไปคบหาสมาคมกับคนตี้มีมิจฉาทิฏฐิ ฉะนั้นเมื่อเฮากลับตั๋วกลับใจ๋ในก๋านตี้จะเริ่มต้นใหม่ นะ โอ้ บางทีก็ฮู้สึกว่ามันเป๋นเรื่องตี้ทำยาก นะ เพราะว่าความเป๋นทิฏฐิมานะของเฮาตวย เพราะว่าถูกโมหะ ความหลงครอบงำใจ๋ เหมือนอย่างคนตี้ติดยา ถึงแม้ฮู้ว่ายาตังหลายเสพไปแล้วมันบ่ดี มันเป๋นอันตรายต่อร่างก๋าย ก็ยังบ่เต้าอั้นมาเสียเงินเสียทอง เสียจื้อเสียง เสียเวลา เป๋นตี้บ่ยอมฮับในสังคม แม้ฮู้ว่าตั๋วเก่าถลำลึกไปแล้ว ในใจ๋ก็ใค่เลิกอะ นะ ใค่กลับตั๋วกลับใจ๋ อยากเป๋นคนดีของป้อของแม่ อยากเป๋นคนดีต๋ามตี้สังคมต้องก๋าน แต่มันเลิกบ่ได้ เพราะหยัง เพราะใจ๋บ่เข้มแข็งปอ เนี่ย มีตั๋วอย่างหื้อหันกั๋นอยู่ ฉะนั้นญาติโยม ในวันนี้นี่ จะเอาเรื่องของผู้ตี้ปฏิบัติสวนตางกับพระนิพพานมาเล่า บุคคลตี้บ่ใจ้เป๋นสัมมาทิฏฐินะ เป๋นเรื่องของคนตี้ในใจ๋ลึกๆ เนี่ย อยากจะบรรลุมรรคผลนิพพาน แต่ว่าเกิดความคิดก๋านพิจารณาบ่สมบูรณ์ เข้าใจ๋ว่าตั๋วเก่าเป๋นผู้วิเศษ เข้าใจ๋ว่าตั๋วเก่าเป๋นอรหันต์ ถึงแม้จะมีคนแนะนำดี มียอดกัลยาณมิตรอย่างพุทธเจ้าก็ต๋าม เยียะหื้อเปิ้นได้กลับใจ๋ ได้บรรลุเป๋นอรหันต์ ในตี้สุดก็ก๋ายเป๋นผู้มีสัมมาทิฏฐิ เรื่องเป๋นอย่างใด ต๋อนตี้องค์พระสัมมาสัมพุทธเจ้า พระพุทธเจ้าของเฮานี่เปิ้นตรัสรู้ใหม่ๆ พระองค์ตั้งพระทัยก็คือตั้งใจ๋จะไปโปรดพระเจ้าพิมพิสารแคว้นมคธ พระเจ้าพิมพิสารนี่เปิ้นแป๋งวัด วัดเวฬุวันกะเนาะ ญาติโยมต้านตังหลาย แล้วก็พระองค์จะไปโปรดพระเจ้าพิมพิสารตี้แคว้นมคธ ระหว่างตางตี้พระองค์เสด็จเถิงต๋ำบลอุรุเวลาเสนานิคม พระองค์ก็ได้แสดงอิทธิปาฏิหาริย์นักเถิง 3,500 อย่าง เปื้อจะหื้อชลินนี่น่ะ ละความหันผิด วันแรกพระองค์เสด็จไปตี้อุรุเวลากัสสปะ นะ แล้วก็อุรุเวลากัสสปะก็หื้อพุทธเจ้าไปพักตี้โฮงไฟ เพราะว่าชลินเขานี่เขาปู๋จาไฟเหรอ โฮงไฟนี่ก็มีพญานาคอาศัยอยู่ พญานาคบ่ปอใจ๋ บังหวนควันใส่พุทธเจ้า ประลองฤทธิ์กั๋นเหรอ แต่ฤทธิ์ของพญานาคนี่สู้พระพุทธเจ้าบ่ได้ นะ ตกมาเจ๊ามา หมู่ชลินหันพุทธเจ้ายับนาคใส่ในบาตร เยียะหื้อหมู่ชลินนี่อัศจรรย์ใจ๋ ก็ยังมีทิฐิอยู่นะ โอ้ เถิงจะเก่งอย่างใด แต่พุทธองค์ก็บ่ได้เป๋นอรหันต์เหมือนเฮา อี้ว่า สำคัญตั๋วเก่า หมู่ชลินหมู่นี้ สำคัญตั๋วเก่าว่าเป๋นอรหันต์ ในคืนต่อมา ต๊าวตึงสี่ คือต๊าวมหาราชตึงสี่เนี่ย มาจากสวรรค์จั๊นจตุมหาราชิกา ต๊าวตึงสี่มาเข้าเฝ้าพุทธเจ้า จากนั้นพระอินทร์ก็ลงมาแถม ทำหื้อบริเวณนั้นเป่งแจ้งเหมือนเมื่อวันเลย หมู่ชลินก็เกิดความอัศจรรย์ใจ๋ ก็เลยถามว่า ใผมาแอ่วหานี่ อี้เหรอ คนตี้มาแอ่วหาพระองค์นี่เป๋นใผ หยังมามีรัศมีสว่างแต๊สว่างว่า เมื่อฮู้ความจริงว่าผู้ตี้มาเยี่ยมพระพุทธเจ้าคือพระอินทร์นั่น คือต๊าวตึงสี่นั่น แต่ชลินก็ยังบ่ลดละทิฐิเตื้อ โอ้ ยังบ่ใจ้อรหันต์เตื้อ หมู่เฮานี่ก่ะอรหันต์ บางวันชลินตังหลายนิมนต์พุทธเจ้าไปฉันอาหาร พระองค์ก็ทรงหื้อหมู่ชลินล่วงหน้าไปก่อน ก็เดี๋ยวจะตวยไป เมื่อชลินตังหลายเดินทางไป พระองค์ก็หายวับไป ไปเก็บหน่วยหว้า เป๋นผลไม้ประจ๋ำชมพูทวีปเหรอ นะ แล้วพระองค์ก็เสด็จไปนั่งรอตี้บ้านชลินปู๊น นะ โอ้ อย่ามาโวยวอง มาตางลัดกา เอี่ยมเมาะ ยังบ่ยอมเจื้อเตื้อเนี่ย มีทิฐิมานะอยู่นี่ เถิงอย่างใดสมณะนี่ก็บ่ใจ้อรหันต์เหมือนเฮา ว่าอี้ บางครั้งบางคราว หมู่ชลินนี่โบ๊ะหลัวกั๋นเหรอ ผ่าฟืน โบ๊ะหลัวต้อนใหญ่บ่ได้ ก็ไปขอความจ้วยเหลือจากพระพุทธเจ้า เมื่อพระองค์ทรงอนุญาต หมู่ชลินก็ผ่าฟืนโบ๊ะหลัวได้ 500 ต้อน เถิงเวลาจะดังไฟ ไฟก็บ่ติด ทันทีตี้พุทธองค์ตรัสอนุญาตว่า อ้าว จุดได้แล้ว บ่ากองสิ้นเสียง ไฟก็ลุกมาพร้อมกั๋นตึง 500 กอง กิจกรรมก๋านปู๋จาไฟของหมู่ชลินหมู่นี้ เมื่อเลิกปู๋จาไฟแล้ว จะดับไฟก็ดับบ่ได้ ก็ขอร้องพุทธเจ้า หื้อพุทธเจ้าจ้วยกำ พุทธเจ้าว่า เอา ดับได้แล้ว ไฟก็ดับแต๊ เถิงขนาดนี้น่ะ ก็ยังบ่ลดทิฐิเตื้อหรอก เฮ้อ ญาติโยม โอ้ ทิฐิแก่แต๊แก่ว่า มีวันนึ่งญาติโยมตังหลาย เกิดลมหลวงไง เกิดลมหลวง พายุฝนตกหนักเลย น้ำท่วมเฉียบพลัน อย่างบ่าเดี่ยวนี้กั๋นเนาะ น้ำท่วมบริเวณตี้เปิ้นอยู่กั๋นนั้น นะ พระองค์ก็เสด็จเดินจงกรมเหมือนบ่มีอะหยังเกิดขึ้น หมู่ชลินกึ๊ดว่า สมณะนี่ถ้าจะโดนน้ำป่าปั๊ดไปละ ก็เลยปากั๋นพายเฮือมา มาตี้พักพุทธเจ้า เมื่อไปเถิง โอ้ พระพุทธเจ้าเดินจงกรมรอบตี้พักเนี่ย น้ำบ่ท่วมตั๊ดหั้นวะ เว้นกั๋นตั๊ดหั้น หมู่ชลินก็นิมนต์พุทธเจ้าขึ้นเฮือ พระองค์ก็เสด็จเหาะขึ้นไปประทับบนเฮือ แล้วพระองค์ก็แสดงปาฏิหาริย์แถมนักหนา เปื้อหยัง เปื้อคลายทิฐิ คลายมานะทิฐิ หื้อชลินตังหลายมาเลื่อมใสรัตนตรัย เมื่อแสดงปาฏิหาริย์หลายอย่าง พุทธองค์ก็ดำริว่า โอ้ บ่ได้ละ โผดบ่ได้ละ โมฆะบุรุษหมู่นี้ เมาสำคัญตั๋วเก่าว่าเป๋นอรหันต์ บ่ยอมรับความจริง พระองค์ก็เลยตรัสว่า ดูก่อนกัสสปะ ตั๋วต้านบ่ใจ้อรหันต์ นะ ทั้งยังบ่ปบตางตี้จะไปปฏิบัติเปื้ออรหันต์ แม้ปฏิปทาของต้าน ตี้จะไปสู่อรหันต์บ่มี ต้านอย่ามัวถือทิฏฐิมานะอยู่เลย ทิฏฐิของต้านเนี่ย จะเยียะหื้อต้านตังหลาย ไปสู่ตี้บ่ดีตุ๊กข์ทรมานในอบายเป๋นเวลายาวนานนะ อุรุเวลากัสสปะ อุรุเวล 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 อุรุเวลา อุรุเวกัสสปะ นะ ฟังอย่างอั้นก็สลดใจ๋ กึ๊ดว่าตั๋วเก่านี่ยังเป๋นผู้ตี้มากด้วยราคะโทสะ ก็ซบศีรษะแทบพระบาทพุทธเจ้า ขอบวชเลย เมื่อน้องตึงสองฮู้ว่าอ้ายบวช ก็ปากั๋นออกบวชเนี่ย ชรินทร์สามปี้น้อง ชรินทร์สามปี้น้องเนี่ย ตี้เอาผ้าลอยน้ำไปเลย หมู่ตี้อยู่ตังลุ่มหัน โตยขึ้นมา ก็ไปบวชตวยกั๋นหื้อหมดปะตก เฮ้ ญาติโยมตังหลาย เนาะ ในตี้สุดก็บรรลุอรหันต์อยู่ ชรินทร์สามปี้น้องนี่ ญาติโยมหันก็ว่า ถ้าว่าสภาพแวดล้อมปลูกฝังความเจื้อไว้อย่างใด บางทีก็ทำหื้อเฮายึดติดในความเจื้อนั้น ถ้าเป๋นความเจื้อตี้ดีก็ดีไปนะ ถ้าเป๋นความเจื้อตี้บ่ดีก็ปากั๋นเข้าโคเข้าเหล่าไป เข้าเลิกเข้าเดิก เข้าป่าเข้าโคเข้าถ้ำไปติ๊กๆ ถ้าเป๋นความเจื้อตี้ประกอบด้วยปัญญา เป๋นสัมมาทิฏฐิ ชีวิตก็ปลอดภัย แต่ถ้าบ่ใจ้ มันก็อันตรายนะ ญาติโยมตังหลาย บ่าเดี่ยวนี้มันอันตราย น่าอันตรายนัก สังเกตเต๊อะ ญาติโยม ความเจื้ออะหยังออกมาแปลกๆ อะ แปลกๆ อะ บางทีอะ คนก็ปากั๋นไปเหียแต๊เนาะ เผื่อฮู้คิงน้ำปิงปอแห้ง แก้ไขยาก ญาติโยม ก๋านตี้เฮาจะไปแก้ไขหื้อคนตี้มีความหันผิด หื้อมามีความหันถูกต้องเนี่ย ญาติโยม มันเป๋นงานใหญ่เหมือนกั๋นนะ มันต้องอาศัยก๋ำลังใจ๋ตี้ดี แต่ถ้าเฮาทำได้ ก็ตะว่า ก็ว่า เฮาได้บุญ เมื่อคนตังหลายมีสัมมาทิฏฐิ ก็หลุดป๊นจากตุ๊กข์ในสังสารวัฏนะ อย่างน้อย เมื่อละโลกไปแล้วก็มีสุคติเป๋นตี้หวังได้อะ อ๋อ เป๋นเครื่องรับประกั๋นได้อ๋อ เนาะ ฉะนั้นเมื่อเฮาตังหลายเกิดมา เกิดมาในยุคสมัยตี้พระธรรมกำสอนพุทธเจ้าขจรขจายไปอะ นอนฟังก็ได้อะ หลับไปก็ได้อะ ฉะนั้นญาติโยมเฮา เฮาต้องมาดำเนินตาง ต๋ามแนวตางตี้องค์พระสัมมาสัมพุทธเจ้าตี้เปิ้นวางไว้ กำสอนในตางพุทธศาสนานี่ เป๋นกำสอนนำไปสู่ปฏิบัตินะ บ่ใจ้เป๋นกำสอนเปื้อทำความอ้อนวอน จะไปนั่งอ้อนวอนอยู่หั้น บ่ปฏิบัตินะ ปฏิบัติเปื้อหยัง ปฏิบัติเปื้อก๋านฮู้แจ้งหันจริง ฮู้แจ้งหันจริงด้วยใผ ด้วยตั๋วเองนะ เนี่ย เป๋นกำสอนตี้มุ่งสู่ความบริสุทธิ์บริบูรณ์สิ้นเชิง หลุดป๊นจากความตุ๊กข์ เถิงแม้เฮาจะฮ่ำเฮียนศึกษามานักเต้าใดก็จั่ง แต่ถ้ายังบ่ได้ลงมือปฏิบัติก็ถือว่ายังบ่สำเร็จอะ เป๋นใบลานเปล่า เพียงทฤษฎี นี่นะ ฉะนั้นญาติโยม เฮาจะได้รับรสแห่งพระธรรมอันยอดเยี่ยม เฮาจะได้ฮู้ว่ารสแห่งพระธรรมชนะรสทั้งปวงเนี่ย เฮาจะต้องเริ่มปฏิบัติ เจริญจิต เอาจิตตั๋วนี้เนี่ยมาเป๋นสมาธิหื้อได้นะ ญาติโยมตังหลาย ทุติยอัปปมาทสูตร มีสูตรนี้ คุณมหาเปิ้นจะเป๋นบาลี แต่นี้แปลหื้อญาติโยมแล้ว ความเป๋นผู้มีมิตรดี มีสหายดี มีจิตน้อมไปในคนตี้ดี อันนี้เป๋นพรหมจรรย์ทั้งสิ้นทีเดียว ดูก่อนอานนท์ ด้วยว่าอาศัยเฮาเป๋นมิตรตี้ดี สัตว์ตังหลาย ผู้ มีความเกิดเป๋นธรรมดา ย่อมหลุดป๊นจากความเกิดได้ สัตว์ตังหลายผู้มีความแก่เป๋นธรรมดา ย่อมหลุดป๊นจากความแก่ได้ สัตว์ตังหลายผู้มีความเจ็บป่วยเป๋นธรรมดา ย่อมหลุดป๊นจากความเจ็บป่วยได้ สัตว์ตังหลายผู้มีความต๋ายเป๋นธรรมดา ย่อมหลุดป๊นจากความต๋ายไปได้ สัตว์ตังหลายผู้มีความโศกร่ำไรรำพัน ความตุ๊กข์ ความเสียใจ๋ ความคับแค้นใจ๋เป๋นธรรมดา ย่อมหลุดป๊นจากความโศกเศร้าร่ำไรรำพัน ความตุ๊กข์เสียใจ๋ ความคับแค้นใจ๋ได้ องค์พระสัมมาสัมพุทธเจ้าทุกๆ พระองค์ได้จื้อว่าเป๋นสัญลักษณ์ เป๋นสัญลักษณ์ของธรรม นะ ศรัทธาญาติโยม สมัยตะกี้อู้เถิงต๋อนตี้พุทธเจ้าโปรดชรินทร์สามปี้น้องพร้อมกับบริวารแหม 1,000 เนี่ย ได้เป๋นอรหันต์หมดนะ พระองค์ก็มีก๋ำลังใจ๋ขึ้นเนาะ พระองค์ก็ตั้งพระทัยว่าจะเสด็จไปตี้สวนตาลหนุ่ม เปื้อประสงค์จะทำต๋ามสัญญาไว้กับพระเจ้าพิมพิสาร ผู้เป๋นพญาเจ้าเมืองแคว้นมคธว่า ถ้าว่าพระองค์ได้ตรัสรู้แล้ว จะมาโผด เนี่ย พระเจ้าพิมพิสารเปิ้นขอไว้ลอ นิมนต์ไว้ลอ สมัยนั้นนี่ ลัทธิปู๋จาไฟนี่มีจื้อเสียงในยุคนั้น มันมาเป๋นยุค เป๋นยุคเนาะ ยุคไอ้ไข่ ยุคเวสสุวรรณ ยุคหน้านี่ก็จะเป๋นยุคพิฆเนศ พิฆเนศ เวสสุวรรณ ไอ้ไข่ คงจะวนกั๋นอยู่เนี่ยก็ บัดนี้นี่เป๋นยุคเวสสุวรรณ เฮ้ ก็ว่ากั๋นไป หมดยุคเวสสุวรรณ ก็เป๋นยุค เป๋นยุคไป แต่ว่ายุคนี้สมัยนี้ลัทธิปู๋จาไฟมีจื้อเสียง เป๋นตี้เคารพนับถือของคนแคว้นนี่นะ ตึงแคว้นเลย นับถือก๋านปู๋จาไฟ ด้วยความเป๋นผู้ตี้ฉลาดในก๋านเตสน์ก๋านสอน เมื่อต้องก๋านจะปลดเปลื้องมิจฉาทิฏฐิของจาวเมือง เป๋นปันเป๋นหมื่น ก็จะต้องปลดเปลื้องความกึ๊ดความหันของผู้นำเสียก่อน เพราะชรินทร์สามปี้น้องนี่ถือว่าเป๋นอาจ๋ารย์ของเขาโลด ฉะนั้นพระองค์ทำหื้อชรินทร์สามปี้น้อง ซึ่งเป๋นเจ้าลัทธิต้นตำรับก๋านปู๋จาไฟ เปลี่ยนจากมิจฉาทิฏฐิ มาเป๋นผู้ตี้มีสัมมาทิฏฐิ นับถือพุทธศาสนา พระองค์ก็มีพุทธประสงค์ตี้จะไปโปรดพญาเจ้าเมืองคือพระเจ้าพิมพิสาร อันตี้จริงนี่นะ ญาติโยม ชรินทร์สามปี้น้องเนี่ย ตั้งใจ๋ปรารถนาตี้จะเป๋นสาวกพุทธเจ้าตั้งแต่หลายกัปตี้แล้วละ เปิ้นได้ถวายตานตั้งแต่สมัยพุทธเจ้าปทุมุตตระแล้ว ตั้งใจ๋ปรารถนาขอหื้อเป๋นสาวก แล้วก็ขอหื้อเป๋นผู้เลิศด้านบริวารนักอี้โล ปรารถนาอย่างอี้แล้วนี่ เมื่อต๋ายจากอัตภาพ เปิ้นฮ้องว่าจุติเนาะ จุติคือต๋ายนะ ต๋ายจากนั้นไปแล้วก็เวียนว่ายต๋ายเกิดระหว่างเทวโลกกับมนุษยโลก โอ้ บ่เกยตกอบายภูมิเลยเนาะ นะ ก็เลยทำหื้อมีโอกาสได้สั่งสมบุญเรื่อยมา เรื่อยมา มาเถิงกัปตี้ 92 เปิ้นเกยอุปัฏฐาก เกยเป๋นผู้ตี้อุปัฏฐากใหญ่มาจ๋นเถิงสมัยพุทธเจ้าพุทธะ ก็ตอกย้ำเข้าไปแถม ตอกย้ำความปรารถนา ตั้งใจ๋ชัดเจนขึ้นมา เนี่ย มาในจาตินี้ จะมีความตั้งใจ๋ในก๋านออกบวชเปื้อหื้อเป๋นพระอรหันต์ แต่วิธีก๋านตี้ถูกต้องนั้นน่ะ เปิ้นยังบ่ฮู้เตื้อ แต่ว่าตั้งปรารถนาแล้ว แล้วก็บ่มีใผบอก ก็เลยหลงไปปู๋จาไฟหลายปี๋ หลงตางไปหลายปี๋ อันนี้เป๋นข้อคิดนี่นะ ญาติโยมตี้ว่า โอ้ ความตั้งใจ๋ดีก็อย่างนึ่ง แต่ถ้าว่าขาดครูบาอาจ๋ารย์ ขาดก๋านแนะนำ ขาดวิธีถูกต้อง มันก็สำเร็จได้ยากนะ จ๋นเมื่อได้ฟังธรรมจากพุทธเจ้าตี้จื้อว่า อาทิตตปริยายสูตรเนี่ย สูตรนี้เนี่ย ทำหื้อชรินทร์เขา โอ้ ดับไฟโล ดับไฟกิเลสโลนั่น โอ้ ดับไฟกิเลส เป๋นอรหันต์ เพราะว่าได้ฟังอาทิตตปริยายสูตร ต้องต๋ามเลย ต้องต๋ามจริตเลย ปากั๋นบรรลุอรหันต์ไป ปากั๋นติดต๋ามพุทธองค์ไปตี้กรุงราชคฤห์ เมื่อพระเจ้าพิมพิสารได้ฟังข่าวว่า โอ้ บ่าเดี่ยวนี้ เจ้าชายสิทธัตถะได้มาเป๋นพระพุทธเจ้า ต๋ามตี้ได้สัญญาไว้ว่า ถ้าว่าตรัสรู้จะได้มาโผดเนี่ย พระเจ้าพิมพิสารดีใจ๋ลอ พุทธเจ้ามุ่งหน้าจะมาโผด มีความตื่นเต้น ทีนี้ก็พร้อมกับคนตังหลายประมาณ 12 นหุต 12 นหุตนี่อยู่ประมาณเต้าใด เป๋นแสนกะ 120,000 เทียบอัตรานะ เทียบอัตราส่วนนี่ 12 นหุต 12 นหุตนี่ก็ประมาณ 120,000 คน ปะโธ่ คนนึ่งแต๊ยังว่าเนาะ โอ้ มาไหว้พระพุทธเจ้า ระหว่างตี้พุทธเจ้ากับต้านอุรุเวลกัสสปะ ใผจะมีอานุภาพนักกว่ากั๋นเนี่ยกะ คนตังหลายสงสัยโล เพราะว่าเขาก็บ่เกยหันพุทธเจ้า เกยหันแต่ต้านอุรุเวลกัสสปะ พุทธเจ้าก็ฮู้ความกึ๊ดของจาวเมือง พระองค์ก็ถามว่า ดูก่อนกัสสปะ ต้านเกยเป๋นอาจ๋ารย์สั่งสอนหมู่ชรินทร์หมู่นี้นะ เขาตังหลาย เขาประพฤติปฏิบัติต้านหันอะหยัง เถิงได้ละไฟตี้เกยปู๋จา ต้านได้ประโยชน์อะหยัง เถิงมาประพฤติปฏิบัติต๋ามเฮา เอกะ ชรินทร์ก็ว่า โอ้ สิ่งตังหลายนี่ ย่อมกล่าวสรรเสริญรูปเสียงกลิ่นรสนะ อันเป๋นตี้น่าใคร่น่าปอใจ๋ เป๋นมลทิน ตกอยู่ในอุปกิเลสตังหลาย เพราะเหตุนั้น ข้าพระองค์จึงบ่ยินดีในก๋านเซ่นสรวงก๋านปู๋จาไฟ ข้าพระองค์หันธรรมะอันระงับกิเลส บ่มีเครื่องกังวลเศร้าหมองอะหยังในใจ๋ บ่มีกิเลสกังวลนะ เพราะฉะนั้นข้าพระองค์ก็เลยบ่ยินดีในก๋านปู๋จาไฟ เมื่อต้านอุรุเวลกัสสปะอู้จบก็ซบศีรษะแถมอะ เอาหัวไปแนบพระบาทพระเจ้า พร้อมกับประกาศสามครั้งว่า ขอพระผู้มีพระภาคเจ้าจงเป๋นศาสดาของข้าพระองค์ ข้าพระองค์เป๋นสาวกพระเจ้า จากนั้นก็เหาะขึ้นไปก๋างอากาศปู๊น โต้ สูงขึ้นไปเป๋นจั๊น เป๋นจั๊น เป๋นจั๊น กำไหนก็ส่วงลำต๋าลนะ สองเจ้น สามเจ้น ไปเถิงเจ็ดเจ้นปู๊น แล้วก็มาไหว้พุทธเจ้า คนหมู่นั้นหันก็ ปะโธ่ เอาพระพุทธเจ้านี่ โอ้ เก่งกว่าลูนี่ ก็เลยละกะ สามารถทำลายข่ายทิฏฐิมานะไปเลยเนี่ย ญาติโยม พระองค์ก็ทรงนำเรื่องอดีตมาตรัสเล่า หื้อคนตังหลายได้ฟังเรื่องราว จะเป๋นอย่างใดก็โอกาสหน้า นี่ญาติโยมเนาะ โอกาสหน้าก็คือโอกาสใดบ่ฮู้ ถ้ามีโอกาสก็ ญาติโยมยังบ่ลืมเตื้อนะ อาตมาคงจะปุ๊ดหน้าปู๊นกะ เนาะ จะได้มาอู้หื้อกับญาติโยมตังหลายได้ฟัง เอาไว้ปุ๊ดหน้าเสียก่อน อาทิตย์ ปุ๊ดนี้ก็ผ่อเวลาแล้ว บ่าเดี่ยวนี้ โอ้ 3 ทุ่ม 3 ทุ่ม 40 3 ทุ่ม 40 41 นาทีแล้ว เอาเต้าอี้ก่อน สำหรับก๋านบรรยาย ต่อไปก็ใผจะโทร ก็โทรศัพท์มา ก่อนจะโทรนี่ก็เดี๋ยวประชาสัมพันธ์ข่าวสารเหียสักเล็กน้อย วันตี้ 24 นี่ ใผจะมาตานพัดลมตวยกั๋นก็เจริญพรเนาะ เวลา 9 โมงเป๋นต้นไป ตานพัดลมตี้วัดปากตางเจริญนี่ วันตี้ 24 ซึ่งเป๋นวันเสาร์ วันนี้ 21 วันพูกวันฮือ อี้นะ เฮาเอาวันนี้เป๋นวันพูกไง วันพูกวันฮือ ไอ้เนาะ แล้วก็วันตี้ 3 ตุลา เวลาเตี้ยงเป๋นต้นไป โครงก๋านธรรมสัญจร คณะสงฆ์อำเภอดอยหล่อ ตี้วัดพระธาตุดอยน้อย ต ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ พระเดชพระคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัย เป๋นองค์เทศน์ในวันตี้ 3 เวลาเตี้ยงเป๋นต้นไป ตี้วัดพระธาตุดอยน้อย แล้วก็วันตี้ 10 นี่ก็ออกพรรษาแล้ว 10 ตุลานะ วันตี้ 10 ตุลานี่ออกพรรษา ออกพรรษาเสร็จแล้วก็ 11 ตุลา ก็มาตักบาตรเทโวโรหณะ ตี้วัดพระธาตุดอยน้อย พระสงฆ์ 108 รูป วันตี้ 11 ตุลา 12 ตุลาก็เจิญจวนร่วมงานวางศิลาฤกษ์ แล้วก็ตอดกฐิน ตี้พักสงฆ์เหล่ามณฑา 12 ตุลา 13 ตุลาก็ตี้สันต๋อทุ่งเศรษฐี วันตี้ 13 เนาะ ญาติโยม เวลาต๋อนบ่าย เมื่อคืนก็มีก๋านสวดมนต์ตันพุทธาภิเษก แล้วก็ลวดเถิงเมื่อเจ๊า 14 นั่นก็เบิกเนตรนะ 14 ตุลา ก็เจิญจวนญาติโยมตังหลายตวยเนาะ อ้าว ปอสมควรเวลา ก็บ่ได้ฮับสาย สองสามท่านโทรมาก็กดวางไป ขออภัยเนาะ ขออภัย วันนี้เวียงป่าเป้านี่ได้ฟังตึงตังใต้ตังเหนือ ตังเหนือก็ดอยหมอกเรดิโอ ตังใต้ก็ 94.5 แม่ขจารโมเดิร์น แล้วก็หลายคลื่นหลายสถานี 0998366322 เอ้า เจ้า เอ้า เจ้า เบอร์บ่ได้บอกเตื้อ เอาหม้อเอามาเลย ว่าได้ ฟังอยู่เน่อ ฟังกู้ต๋นกู้องค์ละ ฟังอยู่ไหน ฟังอยู่ตี้ไหน เจ้า แก่นตองข่วงเปา เจ้า โมทนา อ้าว 0998366322 อ้าว โทรมาเลย เปิดสายแล้ว โทรมาเลย อยู่ไก๋อยู่ใก้อยู่ตี้ไหน แจ้งผลก๋านฮับฟัง เจริญพร ไหว้สาพระครูเจ้า โทรจากตังใด แม่สลัด แจ้ซ้อน อำเภอเวียงฝาง จังหวัดลำปางเจ้า อ๋อ แจ้ซ้อน โอ้ ลำปาง พระครูสอนม่วนดีเนาะ เต็มอกเต็มใจ๋ เข้าอกเข้าใจ๋ดีนะเจ้า เออ ดีกะ ดีแล้ว นั่งฟัง นั่งฟังจ๋นจบอะเจ้า ดีแล้ว โมทนา แจ้ซ้อน ลำปาง เจริญพร จากตี้ไหน เจ้า แม่ฟังอยู่เน่อ แม่ฟังอยู่ไหน แม่เรือนเจ้า แม่เรือน แม่เรือนแสน อันนี้สัน อันนี้แสน นี่เนาะ แสนต๋อ โมทนา เจริญพร เจริญพร ติดแล้ว กราบไหว้สาเจ้า พระครู ฟังมาแต่เจ๊าแล้วเน่อ ชัดเจนดีเนาะ อุ้ยแก้วอวดร่าง โมทนา สายต่อไป เจริญพร เฮ้อ นมัสการครับ ว่าได้ เอา ชัดเจนดีครับท่านพระครู ชัดเจนคลื่นหยัง ผมฟังดอยหมอกครับ ดอยหมอกกะ โมทนาเน่อ สาธุ ครับ ครับ นมัสการ เจริญพร ติดแล้ว เจริญพร ติดแล้วเน่อ ดักแซบ เอ้า สายใหม่มา เจริญพร สายใหม่ กราบไหว้สาท่านพระครูเจ้า โทรจากตี้ไหน แม่ศรีกุล จันทุระ บ้านหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ อำเภอเมืองนี่ฟังคลื่นหยังแม่ ดารุณี คลื่นดารุณีเจ้า อ๋อ ได้ยินชัดดีเนาะ ชัดเจนดีเจ้า แม่ศรีกุล บ้านหนองล่อง เจ้า อนุโมทนา เจ้า เมื่อคืนบ่าล่ำได้มา กั๋นนะ ต๋อนเจ๊าแน่ แม่เจ้าก็จัดอยู่ ต๋อนแม่เจ้า เจ้า โมทนา 0998366322 เจริญพร กราบไหว้สาเจ้าต้านพระครู แม่บัวเขียวบ้านวังดินลี้นะเจ้า แม่บัวเขียววังดิน เจ้า ฟัง วังดินลี้ ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า สถานี วันนี้ฝนก็บ่ตกเจ้า ลี้ สถานีเมืองลี้เนาะ เจ้า กราบไหว้สาต้านเน่อ เจ้า ดีเน่อ อนุโมทนา โอ้ แน่นหนาลู่ เมื่อค่ำยามคืนนี่ โอ้ อันนี้โทรจากตี้ไหน มาจากแม่เฮียะเจ้า แม่วันแม่เฮียะ โอ้ ถามอาจ๋ารย์หน่อย มนุษย์ แม่เฮียะ แล้วก็หน้าหุดกับอันเชลินเนี่ย มนุษย์ชั้นไหน ฮะ เจ้า หน้าหุดอะ ตี้ทูลถามพระพุทธเจ้าอะ หน้าหุดกับชลินน่ะ เป๋นมนุษย์ชั้นไหน เป๋นเทวดา เป๋นคนธรรมดาเนี่ยก่ะ เปิ้นฮ้องจื้อบ่ได้ เป๋นคนธรรมดาเนี่ย อ๋อ เจ้า หน้าหุดก็คือคนจ๋ำนวน 120,000 คนเนี่ยก่ะ อ๋อ ชลินนี่ก็มัน ชลินก็หมายถึงว่าเจ้าลัทธินึ่ง เป๋นฤๅษี เปิ้นเป๋นฤๅษี อ๋อ เปิ้นเป๋นฤๅษี ถ้าคนจื้อชลินนี่ก็มาจากนู้นก่อ โอ้ บ่ใจ้ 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 คนละอย่าง อ๋อ คนละอย่าง เจ้า เจ้า คนละอัน ขอบพระคุณเจ้า มัน ขอบพระเดชพระคุณเจ้า มันพ้องเสียงบ่ได้ ชลิน ใจ้ บ่ใจ้ คนละอย่างเน่อ อันนั้นจื้อเปิ้น อันนี้ชลิน ชลินตั๋วนี้คือเป๋นฤๅษี เป๋นเจ้าลัทธินึ่ง ก่อนพระพุทธศาสนาจะอุบัติเกิดขึ้น เจริญพร ไหว้สาเจ้า จากตี้ไหน วังกะเป้าเจ้า แม่เฉลียวเจ้า แม่เฉลียวอยู่บ้านหยัง บ้านหนองหนอด ฟังอยู่เน่อเจ้าเน่อ อ๋อ หนองหนอด ฟังอยู่อี้เนาะ เจ้า เจ้า ชัดเจนดี ฟังจากนั้นก็ แล้วก็ได้โทรหาเจ้า โมทนาเน่อ เจ้า สาธุ ชัดเจนดีนะเจ้าเน่อ โมทนา อีก 10 นาที 0998366322 แม่เฮียะนี่ ถ้าจะฟังคลื่นนั้นบ้านแป้นก่ะ บ้านแป้นเรดิโอก็ได้ แม่วางเรดิโอก็ได้ หลายช่องหาเต๊อะ ได้ตึงกู้ เจริญพร เจ้า โทรจากไหน ป้อออก โทรมาจากแจ้ซ้อนครับ อ๋อ แจ้ซ้อน อ๋อ ลำปาง ป้อหยัง ได้ยินเสียงก๋านแสดงธรรมะวันนี้ โอ้ ภูมิใจ๋ครับเน่อ จื้อหยังนี่ จื้อหยัง ป้อน้อยผลครับ อ๋อ ป้อน้อยผลกะ ครับ โมทนา สาธุ ครับ ป้อน้อยผล อยู่แจ้ซ้อน 0998366322 เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน ฟังอยู่เจ้า โทรจากอันบ้านป่าบงเวียงฝางเจ้า ป่าบง ป่าบงเมืองฝาง อ๋อ เจ้า ได้ยินทีก่อ เจ้า ฟัง ได้ยินทีเจ้า ท่าน ดีแล้ว เจ้า ดีแล้ว ฟังอันสถานีของวัดพระบาทอุดมเนี่ยเจ้า โจคดีเน่อ เจ้า กราบไหว้สาเจ้า สาธุเจ้า เมืองฝาง อยู่บ้านป่าบง ป่าบงสารภีก็มี นี่เมืองฝาง เจริญพร กราบไหว้สาเจ้า ท่านพระครู โทรจากตี้ไหน ชัดเจนดีเจ้า มาจากแจ้ห่ม อ๋อ แจ้ห่มลำปาง เจ้า แม่ตะไนเจ้า ตะกี้เมืองฝาง ไปแอ่วลำปาง โมทนา 0998366322 เจริญพร เจ้า นมัสการเจ้า โทรจากตี้ไหน แม่บัว อำเภอเทิงเจ้า แม่บัว อ๋อ เจ้า แม่บัว อำเภอเทิงปู๊นนี่เนาะ เจ้า ได้ยินชัดบ่แม่ ฟังท่านพระครูอยู่ เออ ดีอะ ป้อเน่อ ปุ๊ดหน้าป้อเน่อ จะมาปะกั๋นนะ เจ้า โมทนา สาธุ เหนียวแน่นอยู่ลูก เอาได้เหีย ได้เหีย เอาเหีย 16 สายก็ปอเนาะ เดี๋ยวนี้ได้ 14 ละ เจริญพร เจ้า กราบไหว้สาเจ้าท่านพระครู อ๋อ แม่ฟังอยู่เน่อ แม่สายพิณเนาะ เจ้า เสียงดังฟังชัดดีเน่อ ฟังคลื่นหยังแม่ ฟัง 106.0 เจ้า 106 ของคุณดารุณีนะ เจ้า ฟังคลื่นดารุณีเจ้า สาธุ อ้าว เจ้า สายสุดท้าย สายตี้ 16 เออ มีเวลาแหม 7 นาที ได้เอาต๋ามวันตี้บ่ เอาต๋ามวันตี้ 21 สาย เอา เจริญพร กราบไหว้สาเจ้า จากตี้ไหน จากตี้ไหน แม่อยู่บ้านอุโมงค์หละปูนนะเจ้า อุโมงค์ ฟังคลื่นหยังนี่ คลื่น 104 เจ้า 104 เปิ้นฮับอยู่กา เจ้า อ๋อ ฮับอยู่เจ้า วันนี้มีรายก๋านพิเศษโล วันนี้โจคดีโล ได้เหมาเถิง 2 ชั่วโมง เจ้า อ๋อ โจคดีกา เจ้า โมทนาเน่อ อุโมงค์ลำพูน อ้าว เอาได้ต๋ามวันตี้ เอา 21 ท่าน 21 เจริญพร เหนียวแน่นอยู่โล ได้อู้คนเดียวโลนี่ เจริญพร อาจารย์เจ้า แม่อยู่ศรีโพธารามนะเจ้า ศรีโพธาราม เจ้า สารภีกา เจ้า โอ้ เมื่อคืนยังได้ฟังอยู่แต๊เนาะ เจ้า 104 เจ้า เออ ถ้าว่าอันนี้ วันอื่นลองไหลไปตี้อันบ้านแป้นน่าจะได้ บ้านแป้นเรดิโอ 96.25 เจ้า วันนั้นอาตมาฟังไปเถิงปู้น ห้วยฮ่องไคร้ปู้นนะ 96.25 อี้นะ โมทนาเน่อ ศรีโพธาราม เจริญพร กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตี้ไหน จากธนากรบ้านป่างิ้ว ป่างิ้ว เวียงป่าเป้า ป่างิ้ว เจ้า วปป เจ้า เจ้า โอ้ แม่ลาพรกา เจ้า โมทนาเนาะ เอาแหมสามท่าน จับปอดี 21 สาย เจริญพร เจ้า โทรจากตี้ไหน โทรจากไหนแม่ เวลาจะหมดแล้ว รายงานตั๋ว เดี๋ยว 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 แป๊บเดียว แป๊บเดียว ฮะ สันทรายเจ้า สันทราย สันทราย แม่ศรีพันธ์เจ้า แม่ศรีพันธ์เจ้า อ๋อ แม่ศรีพันธ์สันทรายเนาะ เจ้า เออ โอ้ วันนี้หายง่วงเลย เออ ดี ดี โมทนาเน่อ เจ้า สาธุ อ้าว สายตี้ 20 เจริญพร ไปยังเว้ย ข้ามสายเดียว เจริญพร เจ้า เจ้า จากไหน เจ้า ท่านพระครู ต้องฝายดอยแดง อ๋อ เจ้า ต้องฝายดอยแดง อ๋อ ชัดเจนดีนะเจ้า ยินดีเน่อ เจ้า โมทนา เจ้า เออ สายสุดท้าย เจริญพร สายตี้ ติดแล้วเนาะ สายเดียว ติดแล้ว เจริญพร ปิดวิทยุเหีย ปิดวิทยุก่อน เออ ปิด อาตมาก็ปิดโยมอ่ะ สายใหม่มา เจริญพร เจริญ เออ โทรจากตี้ไหน แม่ลำไย บ้านนางฟ้า อำเภอเกาะคา จังหวัดลำปาง อ๋อ เกาะคา แม่ลำไย เจ้า เออ เกาะคา ปู้นก่อนดูเนาะ เจ้า ฟังชัดดีเนาะ ชัดเจนดี คลื่น 104.25 อ๋อ เจ้า ดีแล้ว อนุโมทนาเน่อ เจ้า สาธุ สาธุ เอาแล้ว โต้ จับปอดี ขออนุญาตได้พัก โทรศัพท์เน่อ ถ้าเปิดแถมก็ตึงมาติ๊กๆ อี้นะ ได้ 21 สาย บ่ทวนสายแล้วเนาะ จะลาแล้ว ก่อนนอนก็ไหว้พระเหียก่อน แผ่เมตต๋า แล้วก็เตือนตั๋วเอง บอกตั๋วเอง โอ้ วันนี้โจคดี มีชีวิตผ่านไปอีกหนึ่งวัน บุญฮักษาเน่อ ทุกท่านทุกคน โอกาสหน้าก้อยมาปะกั๋นแถมใหม่ ขอบคุณทุกคลื่นทุกสถานี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง